އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ނިޝާން މުޙައްމަދު ދީދީ. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދިނުމަށް ހަމަޖެހިފައި ވަނީ ސައިބަރ ކްރައިމާ އަދި ބްލެކްމެއިލް ކުރުމުގެ މައްސަލަތަކާ ގުޅޭ ގޮތުން. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުމެންނަށް ހަމަ މީގެ އެތަކެއް އަހަރުތަކެއް ކުރިން ފެށިގެން ވެސް ހަމަ މިފަދަ މައްސަލަތަކާ ގުޅޭ މައުލޫމާތުތައް ދަނީ ލިބެމުން ހިނގަމުން، ހާއްސަކޮށް ސައިބަރ ކްރައިމާ އަދި ބްލެކްމެއިލް ކުރުމުގެ މި މައްސަލަތަކާ ގުޅޭ ގޮތުން އަޅުމެން ތިބޭފުޅުންނަށް ޕްރޮގްރާމްގަ މައުލޫމާތުތައް ގެނެސްދޭނަން. މި ޕްރޮގްރާމްގަ މިކަމާ ގުޅޭ ގޮތުން އަޅުމެންނަށް މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ ދެ ބޭފުޅަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އާމިނަތު މުޙައްމަދު، އެއީ އިކޮނޮމިކް ކްރައިމް ޑިޕާޓްމަންޓްގެ ފުލުހުންގެ. ދެން މި އިންނެވީ ޑެޕިއުޓީ ޗީފް ސިވިލް އޮފިސަރ ފާތިމަތު ނީމާ، ވިކްޓިމް ސަޕޯޓް ޑިޕާޓްމަންޓްގެ ފަރާތުން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް. އަޅުގަނޑު ހަމަ ފުރަތަމަ ވެސް އަހާލާ ހިތްވޭ، އަޅުމެން ފަށަމުން މި ފާހަގަކޮށްލި ގޮތަށް، މި ސައިބަރ ކްރައިމްގެ ވާހަކަޔަކީ މީ ހަމަ އަޅުމެންނަށް މީގެ ހަމަ އަހަރުތަކެއް ކުރިން ފެށިގެން އަޑު އިވެމުންދާ ވާހަކައެއް. ދެން މި އަޅުމެންނަށް ހަމަ ބައެއް ފަހަރު މި ޚަބަރުތައް އެބަ ލިބިގެންދޭ. މިފަދަ ކަންކަމަށް ނޭނގި ހުރެވެސް އެބަ މި އޭގެ ޝިކާރައަކަށް ވެގެން އެބަދޭ. ދެން ހަމަ މިއާއެކު ހަމަ ނުރައްކާތެރި ތަފާތު އެކި އެކި މައްސަލަތައް ހަމަ ކުރިމަތިވަމުންދާކަން ފުލުހުން ހާމަކުރާ މައުލޫމާތުތަކުން އަޅުމެންނަށް އެނގިގެން އެބަދޭ. ފުރަތަމަވެސް އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ މި ސައިބަރ ކްރައިމަކީ ކޮބައިތޯއޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޕްރޮގްރާމަށް އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެއްވީތީވެ. މި ޖުމްލަ ގޮތެއްގަ ބުނެލާ ކަމުގަ ވާނަމަ، ސައިބަރ ކްރައިމަކީ އެއީ ކޮމްޕިއުޓަރ ނުވަތަ މި އިލެކްޓްރޯނިކް ޑިވައިސެއް ބޭނުންކޮށްގެން އިންޓަނެޓްގެ ޒަރީއާއިން ހިންގާ ކުށްތައް. ދެން އޭގެ ތެރޭގަ ތަފާތު ކުށްތައް ހިމެނޭ. ދެން މި އެފަދަ ކުށްތަކުގެ ގޮތުގަ ދެން އަޅުމެން ހަމަ ކުރިން މި ފާހަގަކޮށްލަމުންދާ ގޮތަށް ބައެއް ފަރާތްތަކަށް ހަމަ މި ނޭނގި ހުރެވެސް ހަމަ މިކަންކަމުގެ ތެރެއަށް އެބަ ވަދެވޭ ނުވަތަ ޝާމިލުވޭ. މި ސައިބަރ ކްރައިމްގެ ގޮތުގަ މި ހިމެނެނީ ކޮންކޮން ކުށްތަކެއްތޯ އަދި އެފަދަ ކުށަކަށް މި ވަނީ ކިހިނެއް ވީމަތޯ؟ އާދެ، އަނެއް ސައިބަރ ކްރައިމްގަ އެބަ ހިމެނޭ އިނގޭތޯ ވަރަށް ބައިވަރު ވައްތަރުތައް އިނގޭތޯ، ވަރަށް ތަފާތު ހަމަ ވައްތަރުތައް އެބަ ހިމެނޭ. މީގެ ތެރޭގަ ފިޝިން، މި އިންޓަނެޓް މެދުވެރިކޮށް، ލައިކް، މި އަނެއް ކޮންމެސް ފޭކް އީމެއިލް އައިޑީއެއް ބޭނުންކޮށްގެން ކުރެވޭ އަނެއް ކްރައިމެއް އިނގޭތޯ. ދެން އޭގެ އިތުރުން އަނެއް ހެކިން، މީވެސް ހަމަ ވަރަށް ފުޅާ ދާއިރާގަ މިހާރު ކުރަމުން ގެންދާ ކަމެއް ދެއްތޯ. ދެން އަނެއް މީގެ އިތުރުން އަދި އަނެއް މި ޗިލްޑްރަން އެކްސްޕްލޮއިޓް ކުރުން، ސެކްޝުއަލީ އެކްސްޕްލޮއިޓް ކުރުމުގަ ވެސް އަސްލު ސައިބަރ ކްރައިމް އެބަ އަނެއް ބޭނުން ކުރޭ. އަދި އަނެއް ވެބް ޖެކިން، އީމެއިލް ބޮމިން ފަދަ މިކަހަލަ ކަންތައްތައް ވެސް އެބަ ހިމެނޭ އިނގޭތޯ. ދެން އަނެއް ސައިބަރ ސްޓޯކިން، ސައިބަރ ބުލިން މީވެސް އަސްލު މިހާރު ވަރަށް ގިނައިން މި ގިނަ ވެފަ ވާ މި ކްރައިމެއް. އަދި ރިވެންޖް ޕޯން، ބްލެކްމެއިލިން މިކަހަލަ ކަންތައްތައް ވެސް އެބަ ހިމެނޭ އިނގޭތޯ. ދެން ސައިބަރ ކްރައިމްގެ ވާހަކަ ދައްކާލާއިރު ހަމަ އެއާ ގުޅިގެން މި ވަރަށް ބޮޑަށް އަންނަ މި ދެކެވޭ ވާހަކަ މި ބްލެކްމެއިލް ކުރުމުގެ ވާހަކަޔަކީ. މި ބްލެކްމެއިލް މި ކުރަނީ ކިހިނެއްތޯ އަދި ބްލެކްމެއިލްއަކަށް މި ވަނީ ކިހިނެއް ވީމަތޯ؟ ބްލެކްމެއިލް ބޮޑަށް މި ހިނގަނީ ޒާތީ މައުލޫމާތުތައް މި އެމީހަކު، އެމީހެއްގެ ސިއްރު މައުލޫމާތު ނުވަތަ އެމީހަކަށް މި މައުލޫމާތަކީ ނުވަތަ ފޮޓޯއަކީ އެމީހަކަށް އެމީހާގެ ސިއްރު މައުލޫމާތެއް ގޮތުގަ ބެލެވޭ އެއްޗެއް މި އެހެން ފަރާތަކުން ހޯދައިގެން އަނެކާޔަށް މި ޕްރެޝަރ ކުރުން، މި ވަކި ކަމެއް ހާސިލް ކުރުމަށް، ވަކި މަންފާއެއް ހޯދުމަށް ނުވަތަ އެމީހަކު އެދޭ ގޮތަކަށް މި އަނެއް ފަރާތް ވިކްޓިމްގެ ފަރާތުން ކަންތައްތަކެއް ހާސިލް ކުރުމަށްޓަކާ އެ ޕްރެޝަރ ކުރާ ކުރުން މި ބްލެކްމެއިލިންއަކީ. ދެން މި ދުވަސްވަރަކީ މި ހާއްސަކޮށް މި ބަލިމަޑުކަމުގެ ތެރޭ، ކޯވިޑް ބަލިމަޑުކަމުގެ ތެރޭގަ އެންމެ ވެސް މި އުޅެނީ. ދެން ގިނަ ފަހަރު ހަމަ މި ރައްކާތެރިވުމަށްޓަކާ މި އަޅާފައިވާ ފިޔަވަޅުތަކާއެކު ގޭތެރޭގަ މި ތިބެނީ ހަމަ އާއިލާގެ އެންމެން ކަހަލަ ގޮތަކަށް. އަދި ރާއްޖެއަށް ބަލާލާއިރު ހަމަ މާލެ ހަމަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވެއްޖެ ހަމަ މި ބަލިމަޑުކަމުން ރައްކާތެރިވެ ތިބުމަށްޓަކާ ހަމަ އަޅުމެންނަށް އެބަ ފެނިގެންދޭ ގޭތެރޭގަ މީހުން ތިބޭތަން، ވަގުތު ހޭދަކުރާތަން. މިހެން ވަގުތު ހޭދަކުރާއިރު ހަމަ އިންޓަނެޓްގެ މި ވަސީލަތްތައް ބޭނުންކޮށްގެން ވަރަށް ގިނަ މީހުން އެކި އެކި މައުލޫމާތު ހޯދުމާ އެކި އެކި ކަންކަމުގަ ހަރަކާތްތެރިވޭ. ދެން ތިބޭފުޅުންގެ މި ޑިޕާޓްމަންޓްތަކަށް ހުށަހެޅިފައިވާ މައްސަލަތަކާ އެކަންކަމަށް ބަލާއިރު، ކިހިނެއްތޯ ކުރިޔާ އަޅާ ބަލާއިރު، މިހާރު މި އަޅުމެން މިހާރު މި ހޭދަ ކުރަމުން މިދާ ބަލިމަޑުކަމުގެ ދުވަސްވަރުގަ އެފަދަ މައްސަލަތައް އިތުރު ކަމަށް ފާހަގަކުރެވޭތޯ؟ އާދެ، ވަރަށް ބޮޑަށް އިތުރުވެފައި މިވަނީ. 2019ގަ އަޅުގަނޑުމެންނަށް 2019އަށް ބަލާ 2020ގަ މިވަނީ 58% އިތުރުވެފަ. އަދި 2021ގަ މިހާތަނަށް މި ޖޫންއާ ހަމަޔަށް ބަލާއިރު 63% އެބަ އިތުރުވެފަ. ދެން މީގެ ތެރޭގަ އަންހެން ފިރިހެން ބަލާލާއިރު މި އަންހެނުންނަށްވުރެ މި ފިރިހެނުން މައްސަލަ ހުށަހަޅާލެއް ވަރަށް މަދު. މި އަންހެނުންގެ ނިސްބަތުން ބަލާލާއިރު. ދެން އެ އަންހެނުންތޯ މި ވިކްޓިމްއަކަށް މި ވަނީ އެފަދަ މައްސަލަތަކުގަ ބޮޑަށް؟ އާދެ، ގިނަ މައްސަލަތަކުގަ އަންހެން ކުދިން މި ވިކްޓިމްއަކަށް ވެފަ މި ދެން މި ވިކްޓިމް ފިރިހެނުން، މި އަނިޔާ ލިބޭ ފިރިހެނުން މައްސަލަ ހުށަހަޅާލެއް މަދީ. ދެން ކިހިނެއްތޯ ފާހަގަކުރެވެނީ މިގޮތަށް މި މައްސަލަތައް ހުށަހެޅޭއިރު، މިކަހަލަ ކަންކަމަށް މި މަގުފަހިވަނީ މައިގަނޑު ގޮތެއްގަ ދެން ތިބޭފުޅުންނަށް މި އެކި އެކި ކޭސްތަކާ ދިމާވެފަ ދެއްތޯ ހުންނަނީ. އެހެން ދިމާވެފަ ހުންނައިރު މިކަންކަމަށް އެންމެ ބޮޑަށް މި މަގުފަހިވެގެންދަނީ ކޮން ކޮން ސަބަބުތަކާ ހުރެ ކަމަށްތޯ ގަބޫލުކުރެވެނީ؟ އަދި އެކަންކަން މި މަދުކުރުމަށް ނުވަތަ އެފަދަ މައްސަލަތައް ހުއްޓުވުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ގޭ ތެރެއިން ކުރެވިގެންދާނެ؟ ބޮޑަށް ރައްކާތެރި ގޮތުގަ އިންޓަރނެޓް ބޭނުންކުރުމަށްޓަކާ މި އެމީހަކު އަމިއްލައަށް ކުރެވެން ހުންނަ ކަންކަން އެ ފިޔަވަޅުތައް އެޅުން ވަރަށް މުހިއްމު. އެގޮތުން މި އިންޓަރނެޓް ބޭނުންކުރާއިރު މި ފޭސްބުކް މި ނޫނީ މި ސްނެޕްޗެޓް މިފަދަ ތަކެތި ބޭނުންކުރާއިރު ނުދަންނަ މީހަކު އަނެއް ރިކުއެސްޓް ފޮނުވި ކަމުގަ ވިޔަސް އެ ރިކުއެސްޓެއް އެކްސެޕްޓް ނުކުރުން ވަރަށް މުހިއްމު. ދެން މީގެ އިތުރުން މި ޕާސްވޯޑް މި ސޯޝަލް މި ޕާސްވޯޑް ބޭނުންކުރާއިރު ތަންކޮޅެއް ސްޓްރޯންގް ޕާސްވޯޑެއް ބޭނުންކުރުމާ އަދި މި ދޭތެރެ ދޭތެރެ ޕާސްވޯޑް ޗޭންޖް ކޮށްލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ހާއްސަކޮށް މި ބައެއް ފަރާތްތަކުން މި މީހެއްގެ މި ސޯޝަލް މި ވޯކް ކުރާއިރު މި ފޭސްބުކްގަ ނުވަތަ މި ސްނެޕްޗެޓްގަ އެމީހަކު ކުރާ ކަންތައްތައް ބެލުމަށްޓަކާ ފާރަވެރިވެގެން ތިބޭ ބައެއް ތިބޭނެ. އެހެންމަ އެ ޕާސްވޯޑް ބޭނުންކުރުމުން އެމީހުންނަށް އެއަށް ވަނުން އެއްޗެހި މޮނިޓާ ކުރަން އެގޮތަށް އޮބްޒާވް ކުރަން ތިބުމަށް މި ތިބޭ މީހުންނަށް އެ އަނެއް ފުރުސަތެއް ނުއެއް ލިބޭނެ. ދެން އެގޮތަށް ޕާސްވޯޑް ބަދަލުކޮށްލާއިރު މި ލޮގިން ވެފަ ހުންނަ ހުރިހާ ޑިވައިސްތަކުން ލޮގް އައުޓް ކޮށްލުން ވެސް ވަރަށް މުހިއްމު. ދެން މީގެ އިތުރުން މި ނުދަންނަ ފަރާތްތަކުން މިހެން މި ރިކުއެސްޓް ފޮނުވަން ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް މި ފަރާތްތައް އެދުނަސް މި ފަރާތްތަކަށް ފޮޓޯ ނުފޮނުވުމާ ދެން ވާހަކަ ދެއްކުން މަދުކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. އަދި މީގެ އިތުރުން ފޭސްބުކް ތަންތަން ޗެކިން ވުން މިކަންކަން ވެސް އެބަޖެހޭ ވަރަށް މި މަދުކޮށްލަން. ދެން މީގެ އިތުރުން ޓެގް ކުރުން، މި ރައްޓެހިންނާއެކު ތަންތަނަށް ދިއުމަށްފަހު ޓެގް ކުރުން، އެތަނުގަ ތިބޭ ހުރިހާ އެންމެން ޓެގް ކުރުން. މިވެސް މި ވަކި މީހަކަށް، ވަކި މީހަކު ޓާގެޓް ކޮށްގެން އުޅޭ ކަމުގަ ވާނަމަ، އެމީހަކު ހޯދުމަށް ވަރަށް ފަސޭހަ ވާނެ ކަމެއް މި. އެހެންމަ ޓެގް ކުރުން ވެސް އެބަޖެހޭ އަޅުގަނޑުމެން މަދުކޮށްލަން. ދެން ހާއްސަކޮށް އިންޓަރނެޓް ބޭނުންކުރާއިރު މިކަމުގެ ތެރޭގަ އުޅޭ މި މީހުން ވަރަށް ބޮޑަށް ޓާގެޓް ކުރާނެ ފްރީ ވައިފައި ޒޯން. ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ ފްރީ ވައިފައި ޒޯން ބޭނުން ނުކުރުން. އެއީ އަނެއް މި ކުށްތައް މިކަހަ ސައިބަ ކްރައިމް ހިންގާ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ޓާގެޓަކަށް ވޭ ފްރީ ވައިފައި ޒޯނު އެ ގިނަ ފަރާތްތަކުން އެ ބޭނުން ކުރާތީވެ މި ހެކް ކުރުމަށްޓަކާ. ދެން އޭގެ އިތުރުން މި ފޭސްބުކް ނުވަތަ މި އިންޓަރނެޓްގެ ޒަރީއާ މި އީމެއިލް ފަދަ ތަކެތި ބޭނުން ކުރާއިރު މިހެން ނުދަންނަ ފަރާތްތަކުން މިހެން ފޮނުވާ ލިންކްތަކަށް މި ކްލިކް ނުކުރުން، އެ ނުވަނުން. އަދި މި ކްލިކް ކޮށްލި ކަމުގަ ވިޔަސް އެއަށް އަރާނެ އިތުރަށް ޕާސްވޯޑް ނުވަތަ ޔޫޒަރ ނޭމް ޖަހަން އެފަދަ ފަރާތް އެގޮތަށް އަންނަ ލިންކްތަކަށް ބަލާލާއިރު އެނގޭނެ އެއީ ހަމަ މި ފޭކް ލިންކްތަކެއްކަން. އެހެން އެކަހަލަ ކަންކަމަށް ހާއްސަ ސަމާލުކަމެއް ދޭން ޖެހޭނެ. ދެން މީގެ އިތުރުން މި އީމެއިލް ފަދަ ތަކެތި، މި އީމެއިލް ފޮނުވާ، މި ފިޝިން އީމެއިލްތައް މި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން މި ޕޮލިސް ހުށަހެޅޭ މައްސަލައެއް އެއީ، މި ހާއްސަކޮށް މި ބޭންކް އެކައުންޓްތައް، ކްރެޑިޓް ކާޑް މައުލޫމާތުތައް މި ހޯދުމަށްޓަކާ އެގޮތަށް ހަމަ ވަރަށް ގިނަ މައްސަލަތަކެއް ހުށަހެޅޭ. އެހެންމަ އެގޮތަށް ފޮނުވާ މެއިލްތަކަށް ވެސް ނުވަނުން، ރެސްޕޮންޑް ނުކުރުން ވަރަށް މުހިއްމު. ދެން އަނެއް ބޮޑަށް އަޅުގަނޑުމެންނަށް މި އަންނަނީ ފޭސްބުކް، ސްނެޕްޗެޓް ފަދަ ތަކެތި މި މައްސަލަތައް. އެހެންމަ ސްނެޕްޗެޓްގަ ވެސް ހަމަ މި ނަގާ ފޮޓޯތައް ހިސްޓްރީގަ ނުބެހެއްޓުން މީ ވަރަށް މުހިއްމު ކަމެއް. ގިނަ ފަރާތްތަކަށް މި ވަކި ފަރާތަކަށް މި ޑާކް ވެބްގަ މަސައްކަތް ކުރާ މީހުން އެކަ އޮބްޒާވް ކުރަމުން ދާއިރު އެ ފަރާތްތަކުގެ މި ހިސްޓްރީގަ ހުންނަ ފޮޓޯތައް ނެގުމަށްފަހު އެ ކުއްޖާޔަށް ފަހުން އެޕްރޯޗް މި ކުރަނީ. އެހެންމަ ވަރަށް މުހިއްމު ކަމެއް އެހެން ނަގާ ފޮޓޯތައް ހިސްޓްރީގަ ނުބެހެއްޓުން. އަޅުގަނޑު އަނެއް އިތުރު ކޮށްލާނަން އިނގޭތޯ. މިސާލަކަށް އަސްލު މި ގިނަ ފަހަރަށް އިތުބާރު ނުކުރެވޭ ފަރާތްތައް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝައްކު އުފެދޭ ނޫނީ ހަމަ ސަސްޕިޝަސް ވާ ފަރާތްތައް ވެސް އެބަ އެޑް ކުރޭ ކުދިން. ކުދިން ވެސް އަދި މީހުން ވެސް ދެއްތޯ. އެގޮތަށް އެޑް މި ނުކުރުމަކީ ވަރަށް އިމްޕޯޓެންޓް ކަމެއް އިނގޭތޯ. ވަރަށް ހަމަ މުހިއްމު ކަމެއް. އަސްލު މި އެކަހަލަ ފަރާތްތައް ހަމަ އެވޮއިޑް ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި އާންމު ގޮތެއްގަ މިކަހަލަ ކަންކަމުގެ ޝިކާރައަކަށް ވެގެން ކޮން އުމުރު ފުރާތަކެއްގެ ކުދިންނެއް ނުވަތަ މީހުންނެއްތޯ މި މައިގަނޑުކޮށް މި ހުށަހެޅެނީ މައްސަލަތައް؟ ދެން ކުރިން ފާހަގަ ކުރެއްވި އަންހެން ކުދިންނަށް މި ޝިކާރައަކަށް ވާ މިންވަރު އިތުރު ކަމެއް ދެއްތޯ ފިރިހެނުންނާ އަޅާ ބަލާއިރު؟ މި އާންމު ގޮތެއްގަ އަސްލު މި އަނެއް ޝިކާރައަކަށް ވަނީ ގިނަ ފަހަރަށް މި 18 އަހަރާ 35 އަހަރުގެ މީހުން އިނގޭތޯ. ދާނެ މި އެކަމަކުވެސް ނުދަންނަވާނަން މިސާލަކަށް އަނެއް ދުވަސްވީ މީހުންނަށް މިކަން ނުވަނީ. އޭގެ ވަރަށް ގިނަ މި ފްރޯޑްގެ ކަންތައްތައް ފޯނުން މި ކުރާ އެހެން ނޫނީ އާންމު އިންޓަރނެޓުން ކުރާ ފްރޯޑް އަނެއް އެއްޗެހިތައް އެބަ ހަމަ އެބަ ކޭސަސްތައް ވަރަށް ގިނަ. އެކަމް ހަމަ އާއްމު ގޮތެއްގަ ހަމަ މި އުޅެނީ 18 އަހަރާ 35 އަހަރުގެ ދެމެދުގެ މީހުން އިނގޭތޯ. ހަމަ ދެން މީގެ ތެރެއިން ހަމަ ދެންމެވެސް އަމިނަތު ފާހަގަކޮށްލެއްވިހެން އަނެއް އަންހެން ބޭފުޅުން އަސްލު ގިނަ އިނގޭތޯ ފިރިހެން ބޭފުޅުންނަށްވުރެ. ހަމަ ފުދޭވަރެއްގެ ބޮޑު އަނެއް ތަފާތެއް އުޅޭ ހަމަ މި އަންހެން ބޭފުޅުން ހަމަ ވިކްޓިމައިޒް ވާލެއް ހަމަ ގިނައީ. ދެން މިފަދަ މައްސަލަތަކުގަ މި މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް ހަމަ މި ބްލެކްމެއިލް ކޮށްގެން، ބްލެކްމެއިލް ކުރުމުގެ މައްސަލަތަކަށް ބަލާލާއިރު، މި ފޮޓޯއެއް ނުވަތަ ވީޑިއޯއެއް ބޭނުންކޮށްގެން ލާރި ހޯދުމަށް ދެއްތޯ ބޮޑަށް ޑިމާންޑް ކޮށްފަ މި ހުންނަނީ. ދެން އެފަދަ ކަމެއް ކުރިމަތި ވެއްޖެނަމަ ކޮބައިތޯ އަމަލު ކުރަންވީ ގޮތަކީ؟ މި ބައެއް މައްސަލަތަކުގަ ފައިސާ ވެސް ޑިމާންޑް ކުރޭ، ބައެއް މައްސަލަތަކުގަ ބްލެކްމެއިލިން، ބައެއް މައްސަލަތަކުގަ ފޮޓޯއެއް ވެސް، އިތުރު ފޮޓޯތަކަށް ވެސް ޑިމާންޑް ކުރޭ. ނުވަތަ އެ އެދޭ ފަރާތަކާ އެއްކޮށް އެ ބޭނުން ތަނަކަށް ދިޔުމަށް ނޫނީ އެ ބޭނުންވާ ކަމެއް ކުރުމަށް އެގޮތަށް ވެސް ޑިމާންޑް ކުރޭ. ދެން މި ފައިސާ ފޮނުވުމަށް މި ޑިމާންޑް ކުރާ ކަމުގަ ވާނަމަ، މި ފައިސާ ނުފޮނުވާ ފުލުހުންނަށް މައްސަލަ ހުށަހެޅުން. އެއީ ފައިސާ ފޮނުވި ކަމުގަ ވިޔަސް މިއަކަށް އެއްވެސް ހައްލެއް ނާންނާނެ. އެހެންވީމަ ފައިސާ ނުފޮނުވާ ފުލުހުންނަށް ފުރަތަމަވެސް މައުލޫމާތު ދިނުން. ދެން ފުލުހުންގެ އިރުޝާދާ އެއްކޮށް އެ މައްސަލައެއް ކުރިއަށް ދިޔުން އެ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަދި ފޮޓޯތައް ފޮނުވަން ބުނި ކަމުގަ ވިޔަސް ނުވަތަ އެ ފަރާތަކާ އެއްކޮށް އެ ތަނަކަށް ދާން މި ބިރު ދައްކައިގެން ދިޔަ ކަމުގަ ވިޔަސް އެކަމެއް ކުރުމުގެ ކުރިން ފުލުހުންނަށް މައުލޫމާތު ދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ އިތުރުން މައުލޫމާތުތައް ފުލުހުންނަށް މައްސަލަ ހުށަހަޅާއިރު، މި ބައެއް ފަރާތްތަކުން އެބަ އާދޭ އަޅުގަނޑުމެންނަށް މި މައްސަލަ ހުށަހަޅަން އެ ބްލެކްމެއިލް ކުރާ އައިޑީ ޑީއެކްޓިވޭޓް ކޮށްލާފަ ވެސް. އޭގެ އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ އެ މައްސަލައިން ކުރިއަށް ދާން. އެހެންވީމަ ފުރަތަމަވެސް އެ ބްލެކްމެއިލް ކުރާ ފަރާތެއްގެ އެ ޗެޓް ލޮގްތަކާ އެ މި އައިޑީ، އެ ޔޫއާރްއެލް މި ރައްކާތެރި ގޮތުގަ ބަހެއްޓުމަށް ފަހު ފުލުހުންނަށް މައްސަލަ ހުށަހެޅުން އެ ވަރަށް މުހިއްމު ކަމެއް. ދެން މިފަދަ މައްސަލަތަކުގެ ވާހަކަ ދެން އަޅުމެން ހަމަ އަބަދުވެސް އިވިގެން ދާއިރު، މައްސަލަ މީހާ މި ހުށަހެޅި، ދެން ކުރިން ފާހަގަކޮށްލައްވައިފި ހަމަ ބައެއް ފަހަރު ފޮޓޯއެއްވެސް އަދި އެ ބޭނުންވާ ބައެއް ކަހަލަ ކަންތައްތަކަށްވެސް ޑިމާންޑް ކުރާ ކަމަށް. އެގޮތަށް ވެގެން މި ކިހާ ވަރެއްގެ ނުރައްކަލަށް މީހާ ހުށަހެޅިގެން ދޭތޯ އެފަދަ ކަންކަމުގެ ސަބަބުން؟ އަދި އަޅުމެންނަށް ހަމަ އަޑުއިވިގެންދޭ ބައެއް ފަހަރު ހަމަ މި އަމިއްލަ ނަފްސަށް ގެއްލުންދޭ ހިސާބަށްވެސް ބައެއް ހާލަތްތަކުގަ ގޮސް ހުރި ކަމުގެ މައުލޫމާތު ނުވަތަ އެފަދަ ހަބަރުތައް ވެސް އަޅުމެންނަށް ލިބިގެންދޭ. ކިހާ ވަރަކަށް ތޯ މިކަމާ ގުޅިގެން މީހާ އެކަންކަމަށް ހުށަހެޅިގެން ދަނީ؟ އަސްލު މި ވަރަށް އެދެވިގެންވާ ކަމެއް އަސްލު އެއީ މިކަހަލަ މައްސަލައެއް މިސާލަކަށް ފާހަގަވާ ނަމަ، އަމިއްލަ މީހާޔަށް މިސާލަކަށް ދިމާވެގެން އުޅޭ ނަމަވެސް، އެހެން ނޫނިއްޔާ ޕޭރެންޓަކަށް އޭތި ފާހަގަވާ ނަމަވެސް، އަނެއް އަޅުގަނޑުމެންނަށް އެންގުން. މިސާލަކަށް ޖެހިލުން ވެދާނެ ފުރަތަމަ ޕޮލިސްއަށް އޭތި ރިޕޯޓްކޮށްފަ މައްސަލައެއް ކްރިއޭޓް ކުރަން. އެކަމަކުވެސް އަނެއް ވިކްޓިމް ސަޕޯޓް ޑިޕާޓްމަންޓުން ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭނެ. ހަމަ ފުރަތަމަވެސް މިސާލަކަށް އެ ކުއްޖާޔަށް ބޭނުންވާ މި އެ ހިތްވަރެއް ލައިދީފަ އެ ކަންތައް އެ މި މައްސަލަ ކުރިއަށް ގެންދިއުމުގެ ގޮތުން ހަމަ ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކޮށްދެވޭނެ. އިނގޭތޯ؟ މިސާލަކަށް އެ ކުއްޖާއަށް ހިތްވަރު ލައިދީ، އެ ކުއްޖާއަށް ކައުންސިލިން ބޭނުންވާ ނަމަ، ކައުންސިލިންއަށް ފޮނުވަދީ، އެހެން އެމީހަކީ މި އަނެއް މެޑިކަލް އެހީތެރިކަމެއް ބޭނުންވާނެ މީހެއް ނަމަ، ހަމަ އަނެއް އެ ކަންތައްތައް ފޯރުކޮށްދީ ހަމަ މަސައްކަތް ކޮށްދެވޭނެ. ދެން އެ މީހަކު މިސާލަކަށް މައްސަލަ ހުށަހަޅަން ޖެހިލުން ވާ ނަމަވެސް، އެކަމަށް އަޅުގަނޑުމެން ކީކޭ ބުނާނެ މި ކޮންވިންސް ކޮށްދިނުމުގަ އަޅުގަނޑުމެން އެހީތެރިވެދޭނެ. އިނގޭތޯ ހަމަ. ދެން މިފަދަ މައްސަލަތަކުގަ މި ކުރިން ފާހަގަކޮށްލި ގޮތަށް މި ބައެއް ފަހަރު ބައެއް ފަރާތްތަކުން ޖެހިލުން އެބަވޭ. ދެން މީގަ ދެން މި އޮންނަނީ ބައެއް ފަހަރު މި އަމިއްލައަށް ކުރެވޭ ކަމަކުން ގިނަ ފަހަރު ހަމަ މި ކަހަލަ ކަންތައްތަކަށް ހުށަހެޅިގެން މިދަނީ. އެހެން ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ ބައެއް ފަރާތްތަކުން ހަމަ މި އުފައްދާ ސުވާލެއް މިގޮތަށް ދާއިރު ތިމާ އަމިއްލައަށް ކުށްވެރިވެދާނެތީ ވެސް ބައެއް ފަރާތުން ތިބޭ ކަމުގެ މައުލޫމާތު އަޅުމެންނަށް ލިބޭ. ކޮބައިތޯ މި އެފަދަ މައްސަލައެއްގަ މީހަކު ބިރު ދައްކާނަމަ ނުވަތަ މި ބްލެކްމެއިލް ކުރާނަމަ، އެ މީހާގެ މައްސަލަތޯ ފުލުހުން ބަލާނީ؟ ކިހިނެއްތޯ ފުރަތަމަ އެފަދަ މައްސަލަ ހުށަހެޅީމަ މި ތަހުގީގު ކަންތައްތައް ނުވަތަ މައްސަލަ ބެލުމުގެ ކަންތައްތައް ކުރިއަށް ދާނީ؟ މި އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް މި ވިކްޓިމް ނޫނީ މީގެ އަނިޔާ ލިބޭ ފަރާތާ މެދު ދައުވާއެއްކޮށް އެމީހާ ކުށްވެރިވާ ގޮތަކަށް މި މައްސަލައެއް ނުއެއް ބަލަން. އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ފުރަތަމަވެސް މި އިސްކަން ދޭނީ މި ހުށަހަޅަން އަންނަ ފަރާތް، އަނިޔާ ލިބޭ ފަރާތަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭތޯ. އެހެންމަ މި އަޅުގަނޑުމެން މި ޔަގީންކަން ދެނީ އެ ފަރާތާ މެދު އަޅުގަނޑުމެން މި ވިކްޓިމް ވާ ފަރާތާ މެދު އަޅުގަނޑުމެން ދައުވާއެއް ނުކުރަން. ދެން މި ސަސްޕެކްޓް ނޫނީ މި ތުހުމަތު ކުރެވޭ ފަރާތް ހޯދުމަށްޓަކާ ދެން އަޅުގަނޑުމެން މި އޮންނަ ގާނޫނީ އިމުގެ ތެރެއިން އަޅުގަނޑުމެން އެމީހާ ހޯދުމަށްޓަކާ މި މަސައްކަތް ކުރަން. ދެން އަޅުގަނޑުމެން އެހާ ހިސާބަށް ދާއިރު މި ސޯޝަލް މީޑިއާ އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ މި އިންޓަރނެޓްގެ ޒަރީއާއިން ކަމަށް ވާއިރު މި އަޅުގަނޑުމެން މައުލޫމާތުތައް ހޯދަން މި ޖެހެނީ ރާއްޖޭން ބޭރުގެ އެކި އެކި ކުންފުނިތަކުން. އެހެންމަ އޭގަ ދެން މި ދަތިތަކެއް ނޫނީ ގިނަ ދުވަސްތަކެއް ނަގާ. އެހެންމަ އެގޮތަށް އަޅުގަނޑުމެން މިހާތަނަށް ހަމަ ބައެއް މައްސަލަތައް ހަމަ ގިނަ މައްސަލަތަކެއް ހުންނާނެ އަޅުގަނޑުމެން ކާމިޔާބު ކޮށްފަ. ހަމަ އަނިޔާ ލިބޭ ފަރާތަށް އެހީތެރިކަން ފޯރުކޮށްދީފަ އަޅުގަނޑުމެން ހުންނާނެ އެއްވެސް ފަރާތަކާ މެދު ދައުވާ ކޮށްފަ. ދެން މިފަދަ މައްސަލައެއް އެންމެ ފުރަތަމަ ދެން ގޭތެރޭގަ ނުވަތަ މި އޮފީސް މާހައުލުގަ މިފަދަ ކަންކަމެއް ދިމާވެއްޖެނަމަ، ހާއްސަކޮށް ދެން އާއިލާތަކުގެ އެއްބާރުލުން މި ނުވަތަ މި އެ ވާހަކަތައް ދެއްކުމަކީ މުހިއްމު ކަމެއް. ކިހާވަރެއްގެ މުހިއްމު ކަމެއްތޯ މިފަދަ ކަމެއް ދިމާވުމުން މި އެކަން ދެން މިސާލަކަށް ކުޑަކުއްޖަކަށް އެކަހަލަ ކަމެއް ދިމާވެގެން އުޅޭނަމަ ކޮން ގޮތަކަށްތޯ ދެނެގަންނާނީ ނުވަތަ އެ ކުއްޖާގެ އަމަލުތައް ކޮން ގޮތަކަށްތޯ ފެނިގެންދާނީ؟ ދެން ބެލެނިވެރިން އެފަދަ ކަންކަމަށް ސަމާލުކަން ދިނުމުގެ ގޮތުން ވިސްނަންވީ ކޮން ކޮން ކަންތައްތައް؟ އާދެ، އަނެއް މި ސައިބަ ކްރައިމްއެއް ނޫނީ ހަމަ އެކަހަލަ މި ކަމެއްގެ ތެރޭގަ ކުއްޖާ މި އުޅޭ އިރު އަސްލު ވަރަށް މި އުޅުމުގެ ބަދަލުތަކެއް އަންނާނެ އިނގޭތޯ. ދެން މީގެ ތެރޭގަ އަސްލު އެކަ މީހާ އެކަހެރިވެ، މީހުންނާ ވާހަކަ ނުދައްކާ، މިސާލަކަށް އެ ގެންގުޅޭ ޑިވައިސް ގިނަ ވަގުތު ގެންގުޅޭ، މެސެޖެއް އަންނައިރަށް ޝޮކް އެހެން ސިއްސައިގެން ގޮސް މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ވާން ފަށާނެ. އެހެން ނޫނިއްޔާމު ބައެއްފަހަރު އެބަ އަނެއް ކުދިން އެ ޑިވައިސްއަކާ ތަންކޮޅެއް ދުރަށް ޖެހިލާފަ އެކަހެރިވެގެން އުޅޭ، އެ ވާހަކަ ނުކިޔާދީ، އެއްވެސް ގޮތަކަށް މި ކީކޭ ބުނާނެ، ނިދުމާ މިކަހަލަ ކެއުމާ މިކަހަލަ ކަންތައްތަކުގެ ވެސް ބަދަލުތަކެއް އެބަ އާދެ. އެހެން ވެއްޖެ ހާލަތެއްގަ އަސްލު އަނެއް މައިންބަފައިން އެކަހަލަ ބިހޭވިއަރަލް ޗޭންޖެއް ކުއްޖާގެ އަންނަން ފެށީމަ އަސްލު އެކަހަލަ ކަންތައްތައް ދެނެގަންނަން ޖެހޭނެ މި ކޮންމެސް ކަމެއް ވެގެން ކަން މި އުޅެނީ ދެއްތޯ. އެހެން ވެގެން ވަރަށް މުހިއްމު ކަމެއް އަސްލު ކުއްޖާޔާ އެއްކޮށް ކޮމިއުނިކޭޝަން އެހެން ނޫނިއްޔާމަކަށް ވާހަކަ ދައްކާ މި ކަންތައްތައް ކޮބާތޯ ކިހިނެއް ވެގެންތޯ މި ހުރިހާ ކަމެއް ބެލުމަކީ އަސްލު ވަރަށް މުހިއްމު ކަމެއް. ކުއްޖާގެ އަސްލު އެ އަންނަ މި އުޅުމުގެ ބަދަލުތައް ވަރަށް ބޮޑަށް އަސްލު މި މައިންބަފައިން އެބަ ދެނެގަންނަން ޖެހޭ. ދެން މިފަދަ މައްސަލަތަކުގަ މި އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ މި ތަފާތު އެކި ފަހަރު މަތިން ނުވަތަ މި އެއްފަހަރު މި ބްލެކްމެއިލް ކުރުން ނުވަތަ ބިރު ދެއްކުން މިފަދަ ކަމެއް ކުރުމަށްފަހު، ދެން ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މިސާލަކަށް އެކަމެއް އެ ކުރާ އައިޑީއެއް ޑިއެކްޓިވޭޓް ކޮށްލުން ނުވަތަ ބްލޮކް ކޮށްލުމުން އެފަހަރަށް ހުއްޓިގެން އެބަދޭ. އެހެންނަމަވެސް މިފަދަ ކަމެއް ދިމާވެއްޖެނަމަ ކިހާ މުހިއްމު ކަމެއްތޯ މި އެ ހިސާބުން ފެށިގެން އެކަން ހުއްޓާލަންވީތޯ، ނޫނަމަ ދެން އެފަދަ ކަމަކަށް މި ކޮށްފާނެ ކަމަށް ބަލައިގެން ކޮބައިތޯ އަމަލު ކުރަންވީ ގޮތަކީ؟ މި އަޅުމެންނަށް ހުށަހެޅޭ މައްސަލަތަކުގަ މި ތުހުމަތު ކުރެވޭ ފަރާތް އެއް އައިޑީއަށްވުރެ ގިނަ އައިޑީތަކުން އެބަ ބޭނުންކުރާކަން ފާހަގަކުރެވޭ މި އަނިޔާ ލިބޭ ފަރާތާ ވާހަކަ ދެއްކުމަށްޓަކާ އެކި ގޮތްގޮތުން. އެހެންވީމަ މި އެ ޑީއެކްޓިވޭޓް ކޮށްލަން ފުލުހުންނަށް މައްސަލަ ހުށަހެޅުމަށް ފަހު ދެން ފުލުހުން އެ އިރުޝާދު ދޭ ގޮތެއްގެ މަތިން އެ އައިޑީއަކާ މެދު މި ކަންތައް ކުރުން. ދެން އެކަމަކު ބްލެކްމެއިލް ކުރާ ފަރާތްތަކާ މި އިތުރަށް އަނެއް ވާހަކަ ނުދެއްކުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަނެއް އަޅުމެންނަށް އަނެއް ހުށަހެޅި ބައިވަރު މައްސަލަތަކުގައި މި ފާހަގަކުރެވޭ މި ބައެއް ކުދިންގެ އަނެއް މޫނު އެކަ މި ބަރަހަނާ މަންޒަރު ދައްކައިދޭ ފޮޓޯތަކަށް ކުދިންގެ މޫނުތައް ލުމަށްފަހު އެ ޕޯސްޓު ކުރުމާ، ދެން ވަގަށް ނަގާ ފޯނުތަކުގަ ހުންނަ ފޮޓޯތަކާ، މިކަހަލަ މައްސަލަތައް އެބަ އާދެ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް އެފަރާތުގެ އެކަހަލަ ފޮޓޯތައް ފޯނުގެ ވެސް އަދި މި ސޯޝަލް މީޑިއާގެ ވެސް މި ޕްލެޓްފޯމެއްގަ ސޭވް ކޮށްފަ ނުބެހެއްޓުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މިފަދަ ކަމެއް ދިމާވެއްޖެނަމަ ފުލުހުންނަށް އެންގުމަށް ނުވަތަ މި މައްސަލަ ހުށަހަޅަން އެންމެ ފުރަތަމަ ކޮބައިތޯ އަމަލު ކުރަންވީ ގޮތަކީ؟ އެ ވަރަށް މުހިއްމު ކަމެއް. މި ބައެއް ފަރާތްތަކުން ޓްވިޓާގަ ޕޮލިސް ޓެގް ކޮށްލުމަށްފަހު އެ މި މައްސަލަ ހުށަހެޅުނީ ކަމަށް ބަލައިގަނެގެން ތިބޭ. އެހެންނަމަވެސް މި ފުލުހުން އަނެއް ފުލުހުންނަށް ފޯނުން އަޅުގަނޑުމެންގެ 119 އަށް ނޫނީ އަޅުގަނޑުމެން އަނެއް މި ޕޮލިސްއަށް ހާޒިރުވެ މި މައްސަލަ ހުށަހެޅުން އެ ވަރަށް މުހިންމު ކަމެއް. އެއީ ހަމައެކަނި ޓްވިޓާގަ އަޅުގަނޑުމެން ޕޮލިސް ސަރވިސް ޓެގް ކޮށްލުމަކުން މައްސަލަ ހުށަހެޅުނީ ކަމަކަށް ނުއެއް ބެލޭ. ދެން މި މައްސަލަތައް ހުށަހެޅިގެން މި ހުށަހަޅާ އަދި މި ތިބޭފުޅުން މި ހާއްސަ ގޮތެއްގަ ވިކްޓިމް ސަޕޯޓާ ހަމަޔަށް ދާއިރު، ދެން ބައެއް ކަހަލަ މައްސަލަތަކުގަ މި ވަރަށް ބޮޑަށް ހަމަ އެކަންކަމުގަ މި އެހެން ކަހަލަ ފައްތަރަކަށް ވެސް ގޮއްސަ އެބަހުރޭ. އެގޮތަށް އަންނަ މީހުންނަށް އެހީތެރިވެ ދިނުމުގަ ކޮބައިތޯ މި ވިކްޓިމް ސަޕޯޓް ޑިޕާޓްމަންޓް ނުވަތަ އެ ތިބޭފުޅުންގެ ފަރާތުން ކޮންކަހަލަ ގޮތަކަށްތޯ މަސައްކަތް ކުރަނީ އަދި އެ އަންނަ ހިސާބުން ފެށިގެން މި ކޮން ގޮތަކަށްތޯ މި އެ ފަރާތުން އަމަލު ކުރަން އެންމެ ރަނގަޅު ގޮތަކީ؟ އަނެއް ވިކްޓިމް ސަޕޯޓަށް މިހާރު އަސްލު އަނެއް ޕޮލިސަށް ހުށައެޅޭ ހުރިހާ މައްސަލައެއްގެ ހަމަ ވިކްޓިމުން އަޅުގަނޑުމެންނަށް ހުށައެޅިގެންދާނެ. އެގޮތުގެ މަތިން ހަމަ ސައިބަ ކްރައިމުން ހަމަ ގެ މައްސަލަތައް ވެސް ހުށައެޅޭއިރު ހަމަ ހުރިހާ މައްސަލައެއް އެބަ އާދޭ އިނގޭތޯ. އެހެންވެ އަނެއް މި ވިކްޓިމް ސަޕޯޓަށް ހުށައެޅުމާ އެއްކޮށް ހަމަ އަޅުގަނޑުމެން އެކަ މި ވަރަށް ގުޅިގެން މި މަސައްކަތް ކުރަނީ ހަމަ އައިއޯއިންނާ ހަމަ އަނެއް އައިއޯއިންނާ ވާހަކަ ދެއްކުމަށް ފަހު މީހާގެ ސްޓޭޓަސް ބަލާފަ، މީހާޔަށް ގުޅާފަ ހަމަ އަނެއް އެ މީހަކަށް މި ފޯރުކޮށްދެވެން އޮތް އެހީއެއް އަޅުގަނޑުމެން ފޯރުކޮށްދޭ. މިސާލަކަށް މީހާޔަށް އެ ވަގުތު ބޭނުންވަނީ ކައުންސިލިން ބޭނުންވާނަމަ ހަމަ ކައުންސިލިން ޕްރޮވައިޑް ކޮށްދެން. އަދި މި ސައިކޭޓްރިކް ޑޮކްޓަރަކަށް ދައްކަން ވެއްޖެޔާމު އެ އިންތިޒާމް ވެސް އަޅުގަނޑުމެން ހަމަ ހަމަޖައްސާދީ، އަނެއް އެކަހަލަ ގޮތަކަށް މި އަނެއް މަސައްކަތް މި ކުރަނީ. ދެން ހަމަ އޭގެ އިތުރުން ހަމަ ގިނަ ދުވަސްތަކެއް ވަންދެކަށް އަޅުގަނޑުމެން ހަމަ މީހާ ތަންކޮ ހަމަޖެހެންދެކެ ނޫނީ ކޭސް ނިމެންދެކެ އަޅުގަނޑުމެން އެ މީހާ އެއްކޮށް މަސައްކަތް ކުރަން މޮނިޓަރ ކުރެވެމުން ހަމަ ދާނެ. ދެން ކުރިއާ އަޅާ ބަލާއިރު މިހާރު މި ކިހާ ވަރަކަށް އެފަދަ ފަރާތްތަކަށް އެހީތެރިކަން ބޭނުންވެގެން ތިބޭފުޅުންނާ ހަމަޔަށް އާދޭތޯ؟ އަދި ކުރިން ވިކްޓިމް ސަޕޯޓްގެ މި އެ ފަރާތްތަކަށް މިދެވޭ ޚިދުމަތްތަކާ މިހާރާ ކިހާ ވަރެއްގެ ކުރިއެރުންތަކެއްތޯ އައިސްފަ ވަނީ ތިބޭފުޅުންގެ ޚިދުމަތަށް؟ އަދި އަނެއް އަޅުގަނޑުމެން ހަމަ މި މިހާރު ބޮޑަށް ގިނައިން ހަމަ މި ހުށައެޅޭ މައްސަލަތަކުގަ އަސްލު މި މަސައްކަތް ކުރެވެނީ. އެކަމަކު އެހެން ދޭތެރެއަކުން މި އަނެއް ހަމަ އެފަދަ ހާލަތެއްގަ ހުރި މީހަކު މިސާލަކަށް މި މިސާލަކަށް އަނެއް މި އެކަހަލަ ހާލަތެއްގަ ހުރި މީހަކު މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހަމަ އަނެއް ފޯނުން ގުޅާފަ މިކަހަލަ ކަމެއް ދިމާވެގެން އުޅޭ ވާހަކަ މި ބުނެއްޖެ ނަމަ ހަމަ އަޅުގަނޑުމެން ސިއްރު ހިފެހެއްޓުމާ އެއްކޮށް އެ މީހަކާ އެއްކޮށް އެ ހިސާބުން މަސައްކަތް ކުރަން ފަށަން އިނގޭތޯ. އޭގެ މާނަޔަކީ މިސާލަކަށް އަޅުގަނޑުމެންނެއް މި އަނެއް މައްސަލަ ބަލާ ޔުނިޓް އެހެން ޑިޕާޓްމަންޓަކަށް ނުއެއް އަންގާނެ އެ މީހަކު މި ބޭނުން ވެއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެން އަނެއް އެ މީހާޔަށް ބޭނުންވާ އެހީތެރިކަމެއް އޭރު ފޯރުކޮށްދޭނެ. އަޅުމެން އެބަ އިނގޭތޯ އަދިވެސް ހަމަ އިތުރު ސުވާލުތަކެއް. އެހެންނަމަވެސް ހަމަ ކުޑަ ވަގުތުކޮޅަކަށްފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެމުން މިދަނީ ހަމަ ސައިބަ ކްރައިމާ އަދި ބްލެކްމެއިލް ކުރުމުގެ މި މައްސަލަތަކާ އަދި މިކަމާ ގުޅުންހުރި އެކި އެކި ކަންކަމާ ގުޅޭ ގޮތުން. ދެން އަޅުމެން މި މެދުކަނޑާލިއިރު ހަމަ ތަފާތު މައުލޫމާތުތައް ތިބޭފުޅުން ވެސް ވަނީ ހިއްސާ ކުރައްވާފަ. ދެން މި އަޅުމެންނަށް މި ދެކެވެނީ އަބަދުވެސް މި ސައިބަ ކްރައިމާ އަދި ބްލެކްމެއިލް ކުރުމުގެ މައްސަލަތަކުގެ ވާހަކަ. ދެން އޭގެ ތެރޭގަ ހަމަ މި ޒަމާނަށް އަންނަ ބަދަލުތަކާ އަދި ޓެކްނޮލޮޖީއަށް މި އަންނަ ކުރިއެރުންތަކާ އެއްކޮށް ހަމަ ފާހަގަވެގެން އެބަދޭ ވަރަށް ބޮޑަށް ހަމަ އެޑްވާންސް ލެވަލްއެއްގަ މިފަދަ މި މަސައްކަތްތައް ނުވަތަ މިފަދަ އަމަލުތައް ހިންގާ ފަރާތްތަކުގެ އަމަލުތައް ފެނިގެން އެބަދޭ. އެހެންކަމުގަ ވާނަމަ މި ކޮބައިތޯ މި އާންމު ގޮތެއްގަ ތިބޭފުޅުންނަށް ހުށައެޅޭ މައްސަލަތަކުގެ ތެރޭގަ ކޮން ކަހަލަ ކޭސްތަކެއްތޯ މި އުޅެނީ، ކިހާ ވަރަކަށް ނުރައްކާތެރި ހިސާބަކަށް މިކަންކަން ގޮސްފަ ވޭތޯ؟ މިހާރު އެކަ ޓެކްނޮލޮޖީ ކުރިއަރައިން ދާ ވަރަކަށް އަސްލު މި މައްސަލަ މި ކުށްތައް ކުރުމުގެ ތެރޭގަ އުޅޭ މީހުން ވެސް، އެ މީހުން ވެސް އެބަ މި އެމީހުން މި ކުށް ކުރުމުގަ ބޭނުންކުރާ އުކުޅުތައް ތަންކޮޅެއް ހައިކޮށް އެބަދޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ ކޮމްޕިއުޓާގެ މި ސޮފްޓްވެއާތައް، އެންޓިވައިރަސް ސޮފްޓްވެއާތައް މި ބަރާބަރަށް އަޕްޑޭޓް ކުރުން. އެވެސް ވަރަށް މުހިއްމު ކަމެއް. އަދި މި އެންޓި ސްޕައިވެއާ މީވެސް އަޅުގަނޑުމެންނަށް ވަރަށް މަދުން ހުށަހެޅިފަ ހުރި މައްސަލަތަކެއް. މީގަ މި ވާގޮތަކީ މި ކޮމްޕިއުޓާއަށް މި ކުށް ކުރާ މީހާ މި އަޅާ މި ސޮފްޓްވެއާގެ ސަބަބުން އަޅުމެން ގޭތެރޭގަ މި ކުރާ ހުރިހާ އަމަލުތަކެއް އެފަރާތަށް މި ބެލުމުގެ ފުރުސަތު މި ލިބެނީ. ދެން އެހެންވީމަ މިކަހަލަ މައްސަލަތައް އެބަހުރި އަޅުމެންނަށް ވަރަށް މަދުން ހުށަހެޅިފަ އެބަހުރި. ވަރަށް ސީރިއަސް މައްސަލަތަކެއް މި ހަމަ އަޅުމެންނަށް ގިނަ ހުށަހެޅިފަ ހުރީ ހަމަ މި ދެމަފިރިންގެ މައްސަލަތައް. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހާއްސަކޮށް އެގޮތަށް ކޮމްޕިއުޓާ ބޭނުން ކުރާނަމަ ނޫނީ ލެޕްޓޮޕް ބޭނުން ކުރާ ކަމުގެ ވާނަމަ މި ލެޕްޓޮޕް ހުޅުވާފަ އެހެން ބައިންދާ ކަމުގެ ވާނަމަވެސް ކެމެރާ މި އޮފް ކުރެވިފަތޯ ހުރީ. ނޫނީ ކެމެރާގަ މި ޓޭޕް ކޮޅެއް ނަމަވެސް އެއްޗެއް އަޅާފަ ބޭންދުން އެ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ކިހިނެއްތޯ، މި ތި ފާހަގަކުރެއްވިތޯ، މި ހާއްސަކޮށް މި ދެމަފިރިންނާ ގުޅުންހުރި މައްސަލަތައް ނުވަތަ އެކަހަލަ ކަންކަން ވެސް ތިބޭފުޅުންނަށް ހުށަހެޅޭ ކަމަށް. ދެން މި ސައިބަ ކްރައިމް މީ ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހަމަ ކުރެވޭ ކަންތައްތަކެއް އެކި އެކި ގޮތްގޮތަށް ކުރެވޭއިރު، ދެން އޭގެ ތެރޭގަ މި ބްލެކްމެއިލް ކުރުން ވެސް ހިމެނޭއިރު، މި ކޮބައިތޯ މި ދެކަން ތަފާތު ވަނީ ކޮން ގޮތަކަށްތޯ؟ މިހާރު އަނެއް މި ސައިބަ ކްރައިމް މި ހުއްޓުވުމަށްޓަކާ މި ރާއްޖޭގެ އެކަންޏެއް ނޫން، ހަމަ މި ގްލޯބަލީ ހަމަ މި ގޮންޖެހުންތަކެއް އެބަހުރި. ދެން އަޅުގަނޑުމެން އެކަ މި ގާނޫނީ، އަނެއް ގާނޫނެއް އަޅުގަނޑުމެންނަށް ސައިބަ ކްރައިމް ރާއްޖޭގަ ނެތީމަ އެކަސް ވަރަށް އުނދަގޫ މި މައްސަލަތަކުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދާން ހަގީގަތުގަ. ދެން ބްލެކްމެއިލް، އަސްލު ބްލެކްމެއިލް ސައިބަ ކްރައިމްގެ ތެރޭގަ ހިމެނޭނެ މި މިސާލަކަށް މި އެކައުންޓް، މި ފޯން ކޯލް، ބޭންކުގެ ނަމުގަ ގުޅައިގެން މި ފައިސާ ހޯދުމާ، ނޫނީ ބޭންކް އެކައުންޓް އަނެއް ހެކް ކުރުން ފަދަ އެކައުންޓްގެ މައުލޫމާތު އީމެއިލް ފޮނުވައިގެން މި އޯޓީޕީ އެ ފަރާތްތަކަށް ލިބޭ ގޮތަށް އެ ހިންގާ އަމަލުތައް ވެސް، އެވެސް ސައިބަ ކްރައިމްގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެކަމް ބްލެކްމެއިލް ބޮޑަށް މި ހިމެނެނީ މި މީހެއްގެ ސިއްރު މައުލޫމާތުތައް ނަގައިގެން ކަމަކަށް ޕްރެޝާ ކުރުން، އެ މާލީ މަންފާއެއް ހޯދުމަށް ކަމުގަ ވިޔަސް، އަދި މި ފޮޓޯތައް ހޯދުން ކަމުގަ ވިޔަސް. އެގޮތަށް ސައިބަ ކްރައިމް މި ތަފާތު ކުރަން. ބްލެކްމެއިލިންއާ ސައިބަ ކްރައިމްއާ ތަފާތު ވާނެ. ދެން މިފަދަ މައްސަލަތައް، މި މައްސަލަތައް ހުށަހެޅޭއިރު ހަމަ މި އަޅުމެންގެ ތެރޭގަ ހަމަ މުޖުތަމަޢުގަ މިހެން އުޅޭއިރު، މި ވަރަށް ގާތް މީހަކަށް ވެސް މިފަދަ ކަމެއް ދިމާވެދާނެ. ޚާއްޞަ ގޮތެއްގަ ރައްޓެހިންގެ މެދުގަ މިހެން މި އެއްކޮށް އުޅޭ މީހަކަށް މިކަހަލަ ކަމެއް ދިމާވެއްޖެނަމަ ކޮބައިތޯ އެގޮތަށް ފާހަގަވާ މީހާގެ ޒިންމާއަކީ މިކަންކަމުން އެ ހުށަހެޅޭ މީހާ ރައްކާތެރިކުރުމަށް ނުވަތަ އެ ހިތްވަރު ދިނުމަށް ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވިގެންދާނެ؟ ދެން އެންމެ ފުރަތަމަ އަޅުގަނޑު އަނެއް ދަންނަވާނީ އަސްލު މީގަ ހިމެނޭ ވިކްޓިމްގެ ފޯލްޓެއް ނޫން ދެއްތޯ މީކީ މި ކަންތައް އެ މީހާޔަށް ދިމާވުމަކީ ދެއްތޯ. އެގޮތަށް އެ މީހާޔަށް އަސްލު އަނެއް އެންމެ ރައްޓެއްސެއްގެ ފަރާތުން އެހެން ނޫނީ ޕޭރެންޓުންނަށް އެނގުމުން ވެސް އަސްލު އެ ވިކްޓިމްއަށް ވަރަށް ބޮޑަށް ސަޕޯޓް ކުރަން ޖެހޭ ހިސާބުން އެނގޭތޯ. ދެން އަނެއްކާ މި އޭގެ އިތުރުން އޭނަގެ ފޯލްޓެއް ނޫންކަން އެއީކީ، އޭނަގެ ކުށެއް ނޫންކަން އެއީކީ އަންގައިދީ، އޭނައަށް އެގޮތަށް ހިތްވަރު އެބަ ލާދޭން ޖެހޭ އަދި މިކަން ރިޕޯޓް ކުރުމުގަ ވެސް އިނގޭތޯ. ދެން އަނެއް މީގެ އިތުރުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް އަނެއް ހުރިހާ އެވިޑެންސެއް ބެހެއްޓުން، ސްކްރީންޝޮޓް ނަގާފަ ވިޔަސް މި ހުރިހާ ކަމެއް އަނެއް ބެހެއްޓުން ވަރަށް އިމްޕޯޓަންޓް ކަމެއް. ދެން އެމީހާ ދޭންޖެހޭ ފަރުވާ، އެންމެ ތެރަޕީއެއް ދޭން ނަމަ، ކައުންސެލިން ދޭން ޖެހޭ ނަމަ، އެކަންތައްތައް. ދެން އެ ހުރިހާ ކަމަކަށް ވިސްނާފަ އަސްލު އަޅުގަނޑުމެން އަދިވެސް ހަމަ ދަންނަވާނީ ރައްޓެހި މީހާ އެހެން ނޫނީ ޕޭރެންޓް ވެސް އިނގޭތޯ މި ޕޮލިސްއަށް މިކަން ރިޕޯޓް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. ރިޕޯޓް ނުކުރާނަމަ އަޅުގަނޑުމެންނަށް އަސްލު މިކަމުގަ ކުރެވޭނެ މާ ބޮޑު އެހީތެރިކަމެއް ނެތް ދެއްތޯ. އެހެންވެގެން ހަމަ ރިޕޯޓް ކުރާށޭ، މީހާޔަށް ހިތްވަރު ދޭށޭ ރިޕޯޓް ކުރުމުގަ ވެސް. އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނަން. މި އަޅުގަނޑުމެން މި ހުށަހެޅޭ މައްސަލަތަކުގަ އަޅުގަނޑުމެން ތަހުގީގު ކުރާ ހިސާބުން އެބަ ފާހަގަވޭ އެ މައްސަލައެއްގެ ތެރޭގަ ހަމަ ބައިވަރު މި ފަރާތްތައް މިސާލަކަށް އަޅުގަނޑުމެން އެއްޗެއް ތަހުލީލު ކުރުމުގެ ތެރޭގަ އެބަ ފާހަގަކުރެވޭ. އެހެންމަ މި ބެލެވޭ ގޮތުގަ އެ ފަރާތްތައް އަޅުގަނޑުމެންނަށް ރިޕޯޓް ނުކުރުން އެއްގޮތަކީ ނޫނީ ނޭނގުން ނޫނީ ތުހުމަތު ކުރެވޭ ފަރާތް އަދި އެ ފަރާތާ ހަމަޔަށް ވާސިލު ނުވުން. އެހެންމަ މީގަ އަޅުގަނޑުމެންނަށް އެބަ މި މައްސަލަ ހުށަ ނާޅާތީ އަޅުގަނޑުމެންނަށް އެ ފަރާތްތައް ފާހަގަކުރުން ނުވަތަ އައިޑެންޓިފައި ކުރުމަށް ވަރަށް ބޮޑު ދަތިތަކެއް ހުރޭ. އެހެންވީމަ މި މައްސަލަ ހުށަހެޅުން ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑުމެންނަށް ހިސާބަށް އަންނަ ތުހުމަތު ކުރެވޭ މީހުންގެ މި ފަރާތްތަކުން މި ހެކިތަކުން އެބަ ބައިވަރު ވިކްޓިމުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންވީމަ އެކަން ހުށަ ނާޅަނީ ކަމަށް ނޫނީ މި އެ ފަރާތްތަކަށް ހަމަޔަށް ވާސިލު ނުވަނީކަން. އެހެންވީމަ އަޅުގަނޑުމެން މައްސަލަ ހުށަ ނާޅަންޏާ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ދެއްތޯ. ދެން މި ކިހިނެއްތޯ ފާހަގަކުރެވެނީ ރާއްޖޭގެ ދެން ވެރިރަށް މާލޭގެ އެންމެ ބޮޑު އާބާދީއެއް މި އޮންނަނީ. ދެން އާބާދީ ބޮޑެތި ތަންތަނުން މިފަދަ މައްސަލަތައް އިތުރުވާނެ. އެހެންވެސް މި ރާއްޖޭގެ އެކި އެކި ސަރަހައްދުތަކުގަވެސް މިހާރު ދެން މި އަންނަ ޒަމާނީ ވަސީލަތްތަކާ މި ޒަމާނަށް އަންނަ ބަދަލުތަކާއެކު ހަމަ މި ވަސީލަތްތައް ބޭނުންކޮށްގެން ތަފާތު މި އެކި އެކި ކަންކަމުގަ މީހުން މަސްއޫލުވެ އުޅޭއިރު، މި ރަށްރަށުން ކިހާވަރަކަށް މިފަދަ މައްސަލަތައް ހުށަހެޅޭތޯ މި ސީދާ އަދަދު ނުދެންނެވި ކަމުގަ ވިނަމަވެސް، މާލެ އަޅާ ބަލާއިރު ކޮން ގޮތަކަށްތޯ ފާހަގަކުރެވެނީ؟ އަދި މި ކިހިނެއްތޯ އެ ރަށްރަށުން މިފަދަ މައްސަލަތައް ކޮންމެ ރަށެއްގަ ދެން މި ޕޮލިސް ސްޓޭޝަނެއް ނުހުރެދާނެ، އެނޫނަމަ އެހެން ކަމަށް ވާނަމަ ކޮބާތޯ އަމަލު ކުރަންވީ ގޮތަކީ؟ މި ރަށްރަށުން ވެސް ހަމަ ދެން މާލެއިން ހުށަހެޅޭ ވަރަށްވުރެ މަދުން ހުށަހެޅޭ ނަމަވެސް ހަމަ މި ރަށްރަށުގެ ޕޮލިސް ސްޓޭޝަންތަކުން ވެސް ހަމަ މި މާލޭގަ އަޅުގަނޑުމެން ހަމަ އަމަލު ކުރާ އުސޫލުން ހަމަ އަޅުގަނޑުމެންނަށް މި މާލެ އިތުރު މައުލޫމާތު ހޯދުމަށް ގުޅޭ ހަމަ އެއް އުސޫލެއްގެ މަތިން މި އަމަލު ކުރަނީ. ހަމަ މި އެކޮޅުގެސް މައްސަލަ ހުށަހެޅޭ. ހަމަ ކޮވިޑް ތެރޭގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މައްސަލަ ހުށަހެޅޭ އިތުރުވެގެންދޭ. ދެން މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން މި ރާއްޖޭގަ ވަރަށް ގިނަ ހިނގާ ކަމެއް މި ރާއްޖޭގެ މަޝްހޫރު ފަރާތްތައް ފިލްމު ކުޅޭ ނޫނީ ކޮންމެސް އެހެން ދާއިރާއެއްގަ އުޅޭ މަޝްހޫރު ފަރާތްތަކުގެ މި ނަމުގަ ނޫނީ އެބޭފުޅެއްގެ ފޮޓޯ ބޭނުންކޮށްގެން މި ފޭސްބުކް އައިޑީތައް މި ހަދައިގެން އެކި އެކި ފަރާތްތަކަށް މި ވާހަކަ ދައްކާ އެ ފަރާތްތަކާ ގުޅުން ބަދަހިކޮށް އެ ގުޅުން މި ބާއްވައިގެން އަނެއް ބްލެކްމެއިލް ކުރުން. މި ދެން އަދި އޭގެ އިތުރުން އަޅުގަނޑު އެބަ ފާހަގަކޮށްލަން ބައެއް ފަރާތްތަކުން މި ފޮޓޯތައް ބޭނުންކުރުން ބަދަލުގަ ހަމަ އެ ފަރާތްތަކަށް ހަމަ މި ލިންކް ފަދަ އެއްޗެއް ފޮނުވާ އެ ފަރާތްތަކުގެ މި ފޭސްބުކް އެކައުންޓް ފަދަ މި ސްނެޕްޗެޓް މި ހެކްކޮށްގެން އެ ފަރާތްތަކުގެ ނަމުގަ އެހެން ފަރާތްތަކާ ވާހަކަ ދައްކާ ފައިސާ ހޯދާ ބްލެކްމެއިލްކޮށް މިފަދަ އަމަލުތައް ވެސް އެބަ ހުރި ހިނގާފަ ރާއްޖޭ. ދެން މި ކިހިނެއްތޯ މި ވިކްޓިމް ސަޕޯޓްގެ މި ބޭންކް ތިބޭފުޅުން ޑިޕާޓްމަންޓުން މަސައްކަތް ކުރައްވާއިރު، އެގޮތަށް އަންނަ މީހުންނަށް އެހީތެރިވެ ދިނުމުގަ ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ ކުރިމަތިވަނީ؟ އަޅުގަނޑުމެންނަށް އަނެއް ވަރަށް ބޮޑު ދެން ގޮންޖެހުމަކަށް ވާނީ އިނގޭތޯ ގިނަ ފަހަރަށް އަނެއް މީހާ މިސާލަކަށް އެ ކޮންވިންސް ކޮށްދިނުން ރިޕޯޓް ކުރަން، މިސާލަކަށް ޕޮލިސްއަށް އެ މައްސަލަ ހުށަހަޅަން އިނގޭތޯ. އެ ގިނަ ފަހަރަށް ވަރަށް ޖެހިލުން ވޭ މި ކަހަލަ މައްސަލަތަކުގަ އެބަ އަނެއް ރިޕޯޓް ކުރަން ޕޮލިސް އަނެއް ކޭސްއަކަށް އޭތި ހަދަން. އެކަމަކު އަނެއް މި އެއީ ވަރަށް ބޮޑު އުނދަގުލެއް އަސްލު އިނގޭތޯ ދިމާވާ ހަމަ. ދެން މި މައްސަލަތައް ހުށަހަޅާއިރު ނުވަތަ މި ތިބޭފުޅުން މި ހުށަހެޅި މައްސަލަތައް ބަލަމުން ދާއިރު ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ ދެން ކުރިން ފާހަގަކުރެއްވި މި އައިޑީތައް ޑީއެކްޓިވޭޓް ކުރުމަކީ ދެން އުނދަގޫވާ ކަމެކޭ ދެއްތޯ. އޭގެ އިތުރުން ވެސް ކޮން ކަހަލަ މި ކޮބައިތޯ ތިބޭފުޅުންނަށް ދިމާވާ ޗެލެންޖެސްތަކެއް؟ ދެން ބޮޑަށް މި އަޅުމެންނަށް މި ދިމާވަނީ މި ސައިބަ ކްރައިމާ ގުޅޭ އަސްލު ގާނޫނެއް ވެސް އަޅުގަނޑުމެންނަށް ނެތު. ދެން މީގެ އިތުރުން އަޅެ މި ޖޫރިސްޑިކްޝަން މައްސަލަ ވަރަށް ބޮޑަށް ދިމާވޭ. އެއީ އަޅުމެން މި ހުރިހާ މައުލޫމާތެއް ރާއްޖޭން ބޭރުގަ ހުންނަ ކޮންމެސް އޮފީހެއް މެދުވެރިކޮށް އަޅުގަނޑުމެން މި ހޯދަނީ. އެހެންވީމަ އެވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ދަތިކަން. ދެން މި ޓެކްނޮލޮޖީ ކުރިއަރަންދާ ވަރަކަށް އަސްލު އެއާ އެއްވަރަށް އަޅުގަނޑުމެންނަށް އެ ރިސޯސަސްތައް ނެތުން އެވެސް އަޅުގަނޑުމެންނަށް ދިމާވާ ވަރަށް ބޮޑު ދައްޗެއް. ދެން މައިގަނޑު ގޮތެއްގަ މި އަޅުމެން އާންމުކޮށް ދިވެހިން މި ބޭނުންކުރާ ސޯޝަލް މީޑިއާގެ އެޕްލިކޭޝަންތަކުގެ ތެރެއިން މި ކޮން ކަހަލަ މި ކޮން ކޮން އެޕްލިކޭޝަން ނުވަތަ އެޕްތަކެއް މެދުވެރިކޮށްތޯ މިފަދަ މައްސަލަތައް ރިޕޯޓް ކުރެވިގެން ދަނީ؟ އަދި އެންމެ ގިނައިން މި ހުށަހެޅެނީ ކޮން ކަހަލަ މައްސަލަތަކެއްތޯ މި ޖެނެރަލްކޮށް ވިދާޅުވެދެވިދާނެތޯ؟ އެންމެ ގިނައިން އަޅުގަނޑުމެން މި ހުށަހެޅެނީ ފޭސްބުކުން ވާހަކަ ދައްކައިގެން ބްލެކްމެއިލް ކޮށް ނޫނީ ސްނެޕްޗެޓުން. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ހުށަހެޅޭ ޓެލެގްރާމްގެ އެކި ޗެނަލްތައް ބޭނުންކޮށްގެން އެ ފަރާތްތަކުގެ ފޮޓޯތައް ލީކް ކުރުމާ ނޫނީ ބްލެކްމެއިލް ކުރުން ފަދަތައް. އެކަމަކު މައިގަނޑު ގޮތެއްގަ ފޭސްބުކް މި ސްނެޕްޗެޓް އަންނަނީ. ދެން މިހާރަކަށް އައިސް އަޅުމެންނަށް ހަމަ ދާދި ފަހުން މި ގްރޫމިންގެ މައްސަލަތަކެއް ވެސް ފެންމަތިވެގެން ދިޔަ، މި އެކި އެކި ފަރާތްތަކުން ހާއްސަކޮށް މި އުމުރުން މި ހަމަ ތަސައްރަފް ފުދިފަ ތިބޭ މި ބޮޑެތި މީހުންގެ ފަރާތުން މިކަހަލަ އަމަލުތައް އެބަ ފެނިގެންދާ، ހާއްސަކޮށް ކުޑަކުދިން މިކަމުގެ މި ޝިކާރައަކަށް ވެގެންދާއިރު، ކިހާ ވަރަކަށް އެފަދަ މައްސަލަތައް މިހާރު ހުށަހެޅޭތޯ؟ މި ކުޑަކުދިން މައްސަލަތައް މި ހުށަހެޅެލެއް ވަކި ދަށްވެގެނެއް ނުވޭތޭ. ދެން މި ކުޑަކުއްޖަކު ގްރޫމް ކުރުމަށްޓަކާ ބޮޑެތި މީހުން ވަރަށް ބޮޑަށް ކުއްޖާގެ އިތުބާރު ހޯދުމަށްޓަކާ ނޫނީ ކުއްޖާޔާ ތަފާތު މި ހަދިޔާ ދީ، އަދި މި އޮންލައިންކޮށް ވާހަކަ ދެއްކި ކަމުގައި ވީ ނަމަވެސް އެ ކުއްޖާ މި ރުއްސުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރޭ. ދެން މި ކުޑަކުދިންނަށް ވީތީވެ އެ ހުންނަ ވަލްނަރަބަލްކަމުން އެ އަނެއް ފަރާތުން ދައްކާ ވާހަކަތަކަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ އެ ފަރާތްތަކުގެ ވާހަކަތައް. އެހެންމަ ގްރޫމިން މީ ހަމަ ކުޑަކުދިންނަށް ހާއްސަކޮށް ޓާގެޓްކޮށްގެން ގްރޫމިން ބައި މި. އެހެންމަ ކުޑަކުއްޖަކާ މެދު މި ސައިބަ ކްރައިމެއް ހިންގުމަށްޓަކާ ނޫނީ ބްލެކްމެއިލް ކުރުމަށްޓަކާ ހަމަ ފުރަތަމަވެސް ކުއްޖާ ގްރޫމް މި ބޮޑެތި މީހުން މި ކުރަނީ. ދެން މި ކިހިނެއްތޯ ފާހަގަކުރެވެނީ، މި ކަންކަމުގެ ތެރޭގަ ހާއްސަކޮށް މި އުޅޭ މީހުންނަށް މި ކަންކަމަށް ހޭލުންތެރިކުރުމަށް ހާއްސަކޮށް މި ބެލެނިވެރިންނާ އާއިލާތަކާ މި ރައްޓެހިން ވެސް މި ހަރަކާތްތެރިވާއިރު މިކަންކަމަށް ހޭލުންތެރިކުރުމަކީ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ދެންމެ އެކޮޅުން ވެސް ފާހަގަކުރެއްވި. ދެން މިއާއެއްކޮށް ތިބޭފުޅުންނަށް މިހާރު މި އަޅުމެންނަށް މި ބްލެކްމެއިލް ކުރުމުގެ މައްސަލަތަކުގެ ތެރެއިން ނުވަތަ މި ސައިބަ ކްރައިމްގެ ތެރެއިން ކުރިން ވެސް ފާހަގަކޮށްލައްވާފަ މި ބޭންކްތަކުގެ ނަމުގަ ގުޅައިގެން މި ހުށަހެޅޭ މައްސަލަތައް ވެސް. ދެން މީގެ ހަމަ ދުވަސްތަކެއް ކުރިން ފެށިގެން ވެސް އަޅުމެންނަށް އަޑު އިވިގެން ދޭ ހަމަ މިފަދަ މައްސަލަތަކުގެ ވާހަކަ އަދި ހޭލުންތެރިކުރުމަށްޓަކާ ތަފާތު އެޑްތައް ހަދައިގެން އެކި އެކި ޓީވީތައް ވެސް މެދުވެރިކޮށް އަޅުމެންނަށް ފެނިގެން ދޭ. އެހެންނަމަވެސް ކިހިނެއްތޯ ފާހަގަކުރެވެނީ އެގޮތަށް މި އެކަންކަން މި ހޭލުންތެރިކުރުމަށް ކުރެވޭ މަސައްކަތާ އެއްވަރަށް މިހާރު އެފަދަ މައްސަލަތައް ހުށައެޅޭ މިންވަރު މަދުވެފަވޭތޯ ކިހިނެއްތޯ ނިސްބަތް ފާހަގަކުރެވެނީ ތިބޭފުޅުންނަށް؟ އަދި އެކަމަށް ހޭލުންތެރިވާން މިހާރު ކިހާވަރަކަށް މަސައްކަތް ކުރަން ޖެހޭތޯ މިހާރު މިއޮތް ހާލަތުގަވެސް؟ މި ސައިބަ ކްރައިމް މި ރައްކާތެރިވުމަށްޓަކާ މި ހޭލުންތެރިވާން ހަމަ ވަރަށް، ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް މި ވަކި އަޅުގަނޑުމެންނަކަށް މި ކޮވިޑްގެ ފަހުން ހަމަ މައްސަލަތައް އިތުރުވެގެންދާކަން ފާހަގަކުރެވެނީ. އެހެންމަ ހޭލުންތެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް މި ބެލެނިވެރިން ވެސް ވަރަށް ބޮޑަށް މި ހާއްސަ ސަމާލުކަމެއް ދޭންޖެހޭ ކަމެއް. މި ގޭގަ ވައިފާ ރައުޓާ ވެސް ބޭނުންކުރާ ކަމުގަ ވާނަމަ، އޭގެ މި އެކްޓިވިޓީ ވެސް ބަލާލުން، ދެން އޭގެ ވެސް ޕާސްވޯޑް ދޭތެރެ ދޭތެރެއިން ޗޭންޖް ކޮށްލުން ފަދަ ކަންކަން. ހާއްސަކޮށް ދެން މި ކުއްޖާ މި އިންޓަރނެޓް ބޭނުންކުރާ ކަމުގައި ވާނަމަ، އެ އެއްޗިސް މޮނިޓާކޮށް އެތަކެތި ބެލެހެއްޓުން އެއީ ވެސް ހަމަ ބެލެނިވެރިންނަށް ކުރެވިދާނެ ކަމެއް. ދެން މި އިންޓަރނެޓްގެ ވާހަކަ ފާހަގަކޮށްލީމަ ދެން އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް މި އެކި އެކި ހަރަކާތްތައް ވެސް ކެމްޕޭންތައް ވެސް ކުރިޔަށް ގެންދޭ. މި ސަރުކާރުގެ އެކި އެކި އިދާރާތަކުން ހަމަ މި އިންޓަރނެޓް ބޭނުން ކުރުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކަށް. މި ކޮބައިތޯ މި އިންޓަރނެޓް ބޭނުން ކުރުމުގަ މިހާރު މި ފެންމަތިވާ މައްސަލަތަކާ އަޅާ ބަލާއިރު ކިހާ ވަރަކަށް ސަމާލުވާން އެބަ ޖެހޭތޯ؟ އަދި މި އެންމެ ރައްކާތެރި ގޮތުގަ މިސާލަކަށް ކުޑަކުދިން ބޭނުންކުރާ މި އިންޓަރނެޓް ބޭނުން ކުރާނަމަ، އެ ކުދިންނަށް ފާރަވެރި ވެވޭނީ ކޮން ގޮތަކަށްތޯ؟ އަދި އެ ކުދިން މި ކަންކަމުން ރައްކާތެރި ކުރެވޭނީ ކިހިނެއްތޯ؟ މި ތިބޭފުޅުންގެ ޑިޕާޓްމަންޓުގެ މަސައްކަތްތަކުގަ ކޮން ގޮތަކަށްތޯ މި އެހީތެރިކަން ފޯރުކޮށްދޭނީ؟ އަޅުގަނޑުމެން ހަމަ މި ކުޑަ ކުދިންނަށް ވެއްޖެއްޔާމު ޕޭރެންޓުންނާ މި ވާހަކަ ދައްކަނީ އިނގޭތޯ. ހަމަ ވާހަކަ ދައްކާފަ އެ ކުދިންގެ އަސްލު ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އަނެއް ޑިވައިސްއަށް، މި ޓެކްނޮލޮޖީ ޑިވައިސްއަށް މި ތަންކޮޅެއް ލިމިޓެޑް އެކްސެސްއެއް ދިނުން އިނގޭތޯ. ދެން އޭގެ އިތުރުން ހަމަ މޮނިޓަރ ކުރުން މި ހުރިހާ ކަމެއް ވެސް ދެން އަނެއް ކިޔާދެވިގެން ދާނެ ހަމަ ހިސްޓްރީ ބަހައްޓާފަ ހިސްޓްރީތައް ބެލުން، ކުއްޖާ ކީއްތޯ ކޯޗެސްއެއްތޯ ބަލާފަ ހުރީ މި ހުރިހާ ކަމެއް ވެސް މޮނިޓަރ ކުރުމަކީ އަސްލު ވަރަށް މި މުހިއްމު ކަމެއް އިނގޭތޯ. ދެން އެކަހަލަ ކަމެއް ހިނގާގެން މި މިސާލަކަށް ޕޭރެންޓުންނަށް ފާހަގަ ވާނަމަ ކުރިން ވެސް ދަންނަވާލިހެން ހަމަ މި ކުއްޖާޔަށް އެކަމުގަ ސަޕޯޓް ކުރުން އިނގޭތޯ. ކުއްޖާޔަށް ހަމަ އަނެއް މި އެންކަރޭޖް ކުރުން މި ކަންތައްތަކުގަ ދެން ކަންތައް ކުރަންވީ މިހެންނޭ. އަނެއް މި އެ ކުއްޖާޔަށް ހަމަ ކައުންސެލިން ނުވަތަ ތެރަޕީ އެގޮތަށް އެކަހަލަ އެއްވެސް މި ހެލްޕެއް ބޭނުން ވާނަމަ އެ ކަންތައްތައް ފޯރުކޮށްދިނުން އަސްލު އެއީ ޕޭރެންޓުންގެ އެންމެ މުހިއްމު ކަންތައްތަކަކަށް ހަމަ ފާހަގަކުރާނެ. ދެން މިފަދަ މި ސައިބަ ކްރައިމްގެ މައްސަލަތައް މި ދެނެގަންނަން ހާއްސަ ގޮތެއްގަ ކުރިން ފާހަގަކުރެއްވި މި ޕާސްވޯޑް ބަދަލުކުރުމާ އަދި ހިސްޓްރީގަ މި ފޮޓޯތަކާ އެއްޗިހި ނުބެހެއްޓުމަކީ މުހިއްމު ކަމެއް ކަމަށް. ދެން މިގޮތަށް މި މީހާއަށް ނޭނގި އެ މީހާގެ ސޯޝަލް މީޑިއާގެ އެޕްލިކޭޝަނެއް ބޭނުން ކުރާކަން ފާހަގަ ކުރެވިއްޖެނަމަ ކޮބާތޯ ހަދަންވީ ގޮތަކީ؟ އަދި ހާއްސަކޮށް މިފަދަ މި ކުށްތަކަށް ނުވަތަ މި ސައިބަ ކްރައިމް އަދި ބްލެކްމެއިލް ކުރުމުގެ މައްސަލަތަކުން ރައްކާތެރިވުމަށް މަސައްކަތް ކުރަންވީ ކޮން ގޮތަކަށްތޯ؟ ވަރަށް މުހިއްމު ކަމެއް އެއީ ޓޫ ފެކްޓަރ އޮތެންޓިފިކޭޝަން ހެދުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އޭގެ އިތުރުން މި ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މި ތަންކޮޅެއް ސްޓްރޯންގް ޕާސްވޯޑެއް ބޭނުން ކުރުމާ ދޭތެރެ ދޭތެރެއިން ޕާސްވޯޑް ބަދަލު ކުރުން ވެސް މި ވަރަށް މުހިއްމު ކަމެއް. ދެން އޭގެ އިތުރުން މި ފާހަގަކޮށްލަން ބޭނުން މި އޮފީސް މި މަސައްކަތް ކުރާ މާހައުލުގަ މި ބޭނުންކުރާ ސިސްޓަމުން މި ލޮގިން ވީ ނަމަވެސް، ދެން ބޮޑަށް ރަނގަޅީ ނުވިޔަ ވީ ނަމަވެސް، އެ ހިސްޓްރީގަ ނުބެހެއްޓުމާ އަދި އަމިއްލަ މި ޕާސަނަލް ފޮޓޯތައް މި އޮފީސް ސިސްޓަމްގަ ނުބެހެއްޓުން އެއީ އެފަދަ މައްސަލަތައް ވެސް އަޅުގަނޑުމެންނަށް މި ހުށަހެޅިފަ ހުރީމައެކު އެވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. ދެން މި އޮފީސްތަކުގެ ވާހަކަ ފާހަގަކޮށްލީމަ ހަމަ މި ވިދާޅުވެއްޖެ ކޮންމެސް ވަރަކަށް ހުށަހެޅޭ ކަމެއް ދެއްތޯ؟ މައިގަނޑު ގޮތެއްގަ ކޮން ކަހަލަ މައްސަލަތަކެއްތޯ މި ފާހަގަކުރެވެނީ؟ ހަމަ މި އާންމުކޮށް މި އުޅޭ ސައިބަ ކްރައިމްގެ މައްސަލަތައްތޯ؟ ބޮޑަށް ފާހަގަކުރެވެނީ އޮފީސް މި ސިސްޓަމްގައި ބެހެއްޓޭ ފޮޓޯތަކެއްގެ ސަބަބުން އެ ފޮޓޯތަކަށް އެހެން މީހަކު އެކްސެސްވެ، އެ ފޮޓޯތައް ބޭނުންކޮށްގެން އެ މީހަކު ބްލެކްމެއިލް ކުރުން ނުވަތަ އެ ފޮޓޯތަކެއް ބޭނުންކޮށްގެން ކުރިން ފާހަގަކުރި ގޮތަށް ފޮޓޯ އެޑިޓް ކުރުމަށްފަހު އެ އެއްޗެހި މި ސޯޝަލް މީޑިއާގަ ޕޯސްޓް ކުރުން ފަދަ ކަންކަން މި ހިމެނެނީ. ދެން މި ފުލުހުންގެ މި ވިކްޓިމް ސަޕޯޓް މި ބަޔަކީ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރާ މި ޑިޕާޓްމަންޓެއް ނުވަތަ ޔުނިޓެއްގެ ގޮތުގަ ފާހަގަވެގެން މިދަނީ. ދެން ހާއްސަކޮށް މިފަދަ މައްސަލަތަކާ ގުޅިގެން މިފަދަ ކުށްތަކަށް މި ހުށަހެޅޭ ފަރާތްތައް ދެއްތޯ، މި ފަރާތްތަކަށް ތިބޭފުޅުން އެހީތެރިކަން ފޯރުކޮށްދޭން މިދަނީ. މައިގަނޑު ގޮތެއްގަ މިގޮތަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ އެންމެ ބޮޑަށް އިސްކަންދެނީ ކޮން ކޮން ކަންތައްތަކަކަށްތޯ؟ އަދި މީހާ އެގޮތަށް ދިމާވެގެން އަންނަ ހިސާބުން ފެށިގެން މި ތިބޭފުޅުންގެ މި ޕްރޮސީޖާ އޮންނަނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑުމެން އަސްލު މައިގަނޑު ގޮތެއްގަ އެންމެ އިސްކަން ދެނީ އެމީހާގެ މެންޓަލް ހެލްތަށް އިނގޭތޯ. އެމީހާގެ މެންޓަލް ހެލްތަށް ކިހިނެއްތޯ، އެމީހާގެ އެއިރުގެ މި ނަފްސާނީ ދުޅަހެޔޮކަން ނޫނިއްޔާމު ނަފްސާނީ ގޮތުން އެމީހާ ކޮން ސްޓޭޖެއްގަތޯ ހުރީ ބަލާފަ، އެމީހާޔަށް އެހިސާބުން ދެވެން އޮތް އެހީތެރިކަމެއް. އަޅުގަނޑުމެން ނަފްސާނީ އެހީތެރިކަމެއް މި ދެނީ ވެސް. އެހެންވެ އެހިސާބުން ދެވެން އޮތީ ކޮން އެހީތެރިކަމެއްތޯ ބަލާ ހަމަ އަޅުގަނޑުމެން އަނެއް ކުރިންވެސް ދަންނަވާލިހެން ތެރަޕީއަށް އެހެން ނޫނިއްޔާ ކައުންސިލިންއަށް އެހެން ނޫނިއްޔާމު ޑޮކްޓަރަށް ދައްކަން އެހީތެރިވެދިނުމުގަ އަޅުގަނޑުމެން މި އެހީވަނީ އިނގޭތޯ. ދެން މި ބްލެކްމެއިލްއާ އަދި ސައިބަ ކްރައިމްގެ ޝިކާރައަކަށް މި 18 އަހަރުން ދަށުގެ ކުއްޖަކު މި ވެފަވާ ކަމަށް ބެލެނިވެރިން މި ދެނެގަންނާނެ ކޮން ގޮތަކަށްތޯ އަދި އެގޮތަށް މި ކުޑަ ކުއްޖަކަށް ހާއްސަކޮށް ދިމާވެއްޖެނަމަ މި އަމަލު ކުރަންވީ ގޮތަކީ ކޮބައިތޯ؟ ދެން މި ކުޑަކުދިން މިސާލަކަށް ސްކޫލްގަ އުޅޭ ކުއްޖެއް ނަމަ، މި ބެލެނިވެރިން އެކަން އެ ކުއްޖާގެ ރައްކާތެރިކަން ނުވަތަ މި ބަދުނާމް ވެދާނެ ކަމުގެ ބިރަށް ވެސް ހަމަ ތިބޭ ބެލެނިވެރިން ހަމަ ފާހަގަވެގެންދޭ. އެގޮތަށް ދިމާވެއްޖެނަމަ މި ކޮބައިތޯ އަމަލު ކުރަންވީ ގޮތަކީ؟ އަދި މި ފޮޓޯތަކެއް ނުވަތަ އެނޫންވެސް އާލަތްތަކެއް ބޭނުންކޮށްގެން ބިރު ދައްކާ ނަމަ މި ކޮބައިތޯ އެންމެ ބޮޑަށް މި ސަމާލުކަން ދޭންވީ ކަންތައްތަކީ؟ ފުލުހުންނާ ހަމަޔަށް ދިޔުން ދެއްތޯ އެންމެ ބޮޑު ހައްލަކަށް މިއޮތީ. އެހެންނަމަވެސް އޭގެ ކުރިން ކޮން ގޮތަކަށްތޯ އަމަލު ކުރަންވީ؟ އެއްވެސް ވަރަކަށް މި މަޑުކުރަން ޖެހޭ ހާލަތެއް އޮންނާނެތޯ؟ މި ބްލެކްމެއިލް ކުރާ ފަރާތާ ވާހަކަ ދައްކާ ނުވަތަ އެކަހަލަ ކަންތައްތަކެއް ކުރަން ޖެހިދާނެތޯ؟ މި އަޅުގަނޑު ދަންނަވާނީ އަސްލު މި ކުޑަކުއްޖަކު ވެއްޖެޔާމު ވަރަށް ބޮޑަށް އިނގޭތޯ އޭގެ ވަރަށް އަސަރުތަކެއް ކުރާނެ ދެއްތޯ. ކުރިން ވެސް ދަންނަވާލިހެން ހަމަ ކުއްޖާޔަށް އަންނާނެ ވަރަށް ބައިވަރު ބަދަލުތައް އިނގޭތޯ. އެހެން އެގޮތަށް ފާހަގަ ވާ ނަމަ އަސްލު ހަމަ މި އެންމެ މައިގަނޑު އިސްކަމެއް އަސްލު ހަމަ ބޮޑަށް ހަމަ އަނެއް ދޭންވީ ހަމަ ރިޕޯޓް ކުރުމުގަ. އެކަމަކުވެސް ހަމަ އަނެއް ދަންނަވާލި ކަމުގަ ވިޔަސް ކުއްޖާޔަށް އެ ދޭންޖެހޭ ހުރިހާ ސަޕޯޓެއް އިނގޭތޯ. އެ ކުއްޖާ މިހާ އެ ވަގުތު ހުރި ސްޓޭޓަސް، މެންޓަލް ސްޓޭޓަސް ވެސް އަޅުގަނޑުމެން އެބަ ބަލަން ޖެހޭ ދެއްތޯ. އެހެންވެގެން މައިންބަފައިން ދެނެގަންނަން އެބަ ޖެހޭ އަސްލު އަނެއް މި ކުއްޖާ ކިހިނެއްތޯ މީގަ މި ކުރިއަށް އޮތް ތަނުގަ މިސާލަކަށް މައްސަލަ ހުށައަޅައިފިއްޔާމު ކުއްޖާއަށް އަންނާނެ ގޮންޖެހުންތަކެއް އާދޭތޯ މި ހުރިހާ ކަމަކަށް އަސްލު ބަލާފަ މި އޭގެ އަޅުގަނޑުމެންނާ މިސާލަކަށް ވިކްޓިމް ސަޕޯޓާ ވެސް ވާހަކަ ދެއްކިދާނެ އިނގޭތޯ. ވިކްޓިމް ސަޕޯޓާ ވާހަކަ ދައްކާފަ ދެން ކުރިއަށް ދާނެ ގޮތްތައް ހޯދުން ވެސް ވަރަށް މުހިއްމު ދެއްތޯ. އެގޮތަށް ވެސް މަސައްކަތް ކުރެވިދާނެ އިނގޭތޯ. ދެން މިފަދަ މައްސަލަތައް ފާހަގަކުރެއްވި ހަމަ ކޯވިޑްގެ މި ދުވަސްވަރު ހާއްސަކޮށް 2019 ވަނަ އަހަރުގެ ފަހުކޮޅުން ފެށިގެން ބަލިމަޑުކަމުގެ ތެރޭގަ މި އުޅެނީ އެންމެން ވެސް އުޅޭއިރު، މި ދުވަސްވަރު ހާއްސަކޮށް މި ބަލިމަޑުކަމުގެ ތެރޭގަ މި ހިނގައިގެން ދިޔަ ދުވަސްވަރު ހަމަ އިތުރުކަން ފާހަގަކުރެއްވި. ދެން ކޮބައިތޯ މިފަދަ މައްސަލަތައް މި އިތުރުވާ ނަމަ، މި އެކަމުން ރައްކާތެރި ތިބުމަށްޓަކާ އަދި ހާއްސަކޮށް މި މައްސަލަތައް، މި އުނދަގޫތައް ބޮޑަށް ކުރިމަތިވާ ނަމަ، މި އެންމެ ފުރަތަމަ މިކަން ހިއްސާކުރަން މި އާއިލާގެ މީހުންނާ މަޝްވަރާކޮށް މިކަންކަމުގަ އުޅުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ އަދި އެކަންކަން މި ސިއްރުކޮށްގެން ނުވަތަ އެ ޑިމާންޑުތައް ކުރާ މީހާޔަށް އެ ބުނާ ގޮތަށް އަމަލުކޮށް އެ ގޮތަށް ހަދައިފިނަމަ ކޮބައިތޯ ލިބިދާނެ ގެއްލުންތަކަކީ؟ މިހާރު އަނެއް މި މިސާލަކަށް އަޅުގަނޑު ކުރިން ދަންނަވާފައި ވާނެ މި ރާއްޖޭގެ މަޝްހޫރު މީހުންގެ ފޮޓޯތައް ބޭނުންކޮށްގެން އައިޑީތައް މި ހަދާފަ ހުންނަ ވާހަކަ. ދެން މިކަހަލަ އައިޑީތަކުން ވާހަކަ ދެއްކުމުގެ ކުރިން އެ ޔަގީން ކުރުން ވަރަށް މުހިއްމު ކަމެއް އެއީ އެ މީހާތޯ ޔަގީން ކުރުން. ދެން އެވެސް މުހިއްމު ކަމެއް. ދެން އޭގެ އިތުރުން އަނެއް މިހާރު ކޮވިޑް ތެރޭވީމަ ގިނަ ބަޔަކު އަނެއް ގޭގަ ތިބެގެން މި އިންޓަރނެޓްގެ މި މަސައްކަތް ކުރަނީ. އެހެންވީމަ މި ގިނަ އިރު އެބަ ނަގާ މި އިންޓަރނެޓް ބޭނުން ކުރުމުގެ. އެހެންވީމަ އެކި ފަރާތްތަކުން ހަމަ މި އެބަ ބޭނުން ކުރޭ މި ގިނަ ފަހަރު. ދެން މިކަހަލަ ކުށްތައް ކުރުމުގަ މި އުޅޭ ފަރާތްތަކަށް ވެސް ހަމަ ފުރުސަތުތަކެއް ލިބިގެން މިދަނީ ގޭ ތެރޭގަ މިހެން މަސައްކަތް ކުރުމުގަ މިހެން މި ފަރާތްތަކަށް އެޕްރޯޗް ކުރަން. ދެން ބޮޑަށް އަޅުގަނޑުމެން މިކަންތައްތަކުން މި ބޮޑެތި މީހުންގެ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ މި އެފަރާތްތަކުން އެކަ ލަދުގަންނަނީ އެ ވާހަކަތައް ޝެއާ ކުރަން ގޭގަ ކޮންމެސް ފަރާތަކާ. އެހެންވީމަ ބޮޑަށް ބައެއް ފަރާތްތަކުން ދެން އަޅުގަނޑުމެންނަށް މި ހުށަހެޅޭ މައްސަލަތައް އަޅުގަނޑުމެން ދެން ސިއްރު ހިފެހެއްޓުމުގެ ގޮތުން މި އާއިލާގެ ނޫނީ ރައްޓެއްސަކާ އެހެން ފަރާތަކަށް އެ މައްސަލަތައް މި ހިއްސާ ނުކުރުމަށް އެދޭ. އެހެންވީމަ މި ދެން އަޅުގަނޑުމެންނަށް މައްސަލައެއް ނޫން އެވެސް. އެކަމަކު ފުލުހުންނާ ހަމަޔަށް މައްސަލަ ހުށަހެޅުން މީ ވަރަށް މުހިއްމު ކަމެއް. މި ބޮޑެތި މީހުންގެ މައްސަލަތައް މި ހާއްސަކޮށް މި ކުޑަކުދިން މައްސަލަތަކާ މި ތަފާތުކޮށް މި މިދަނީ ކުޑަކުދިން މައްސަލަތަކުގައި ވަރަށް މުހިއްމު ކަމެއް ކުޑަކުދިން ކުއްޖަކާ މި ހިއްސާ ކޮށްލުން ބޮޑެތި މީހަކާ. އެހެންނަމަވެސް ބޮޑެތި މީހުންގެ މައްސަލަތައް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ މި އެއްވެސް މީހަކާ ހިއްސާ ނުކޮށް ޑައިރެކްޓްކޮށް ފުލުހުންނަށް ހަމަ ހުށަހެޅޭ މައްސަލަތައް ހަމަ ވަރަށް ގިނަ. އަދި މި ފަރާތްތަކުން މި މައްސަލަތައް ސިއްރު ކުރުމަށް ވެސް އެދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މި އެކަ އަނިޔާ ލިބޭ ފަރާތުގެ މަސްލަހަތަށްޓަކާ އަޅުގަނޑުމެން ހަމަ މި އެ ފަރާތުގެ މައުލޫމާތުތައް އެއްވެސް ފަރާތަކާ ހިއްސާ ނުކޮށް އަޅުގަނޑުމެން ހަމަ އެ މައްސަލަތައް މި ޝަރީއަތާ ހަމަޔަށް ދިޔުމަށް އެ ފަރާތްތަކަށް މި އެ ޔަގީންކަން ދީ އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދާނެ. ދެން އެކަހަލަ މައްސަލަ ހުށަހެޅިއްޖެނަމަ މައިގަނޑު ގޮތެއްގަ ވަރަށް ގިނަ ދުވަސް ދިގުލައިގެން ދޭތޯ އެކަން ސީދާ ހަގީގަތް ދެނެގަނެ، މި އެ އަމަލު ހިންގާ ފަރާތް ހޯދުމަށް؟ މި އެހެން މައްސަލަތަކާ ހަމަ ހިލާފަށް ސައިބަ ކްރައިމް މައްސަލަތަކީ ހަމަ ދުވަސްތަކެއް ނަގާ މައްސަލަތަކެއް. އެއީ އަޅުގަނޑުމެން މި އިންޓަރނެޓްގެ ޒަރީއާއިން ހިނގާ ކަންކަމަށް ވެފަ އަޅުގަނޑުމެން މައުލޫމާތު ހޯދުމުގަ ތަފާތު ކަންތައްތައް ގޮތެއް މި އޮންނަނީ. އެހެންވީމަ އޭގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ އަޅުގަނޑުމެން މި ގިނަ މައުލޫމާތުތައް ހޯދަން މި ޖެހެނީ ރާއްޖޭން ބޭރުން. ނޫނީ ރާއްޖޭގެ އެހެން މި އޮފީހަކުން މައުލޫމާތު ހޯދަން ޖެހުނު ކަމުގައިވިޔަސް އެ ހަމަ ވަރަށް ޓެކްނިކަލް މައުލޫމާތުތަކަށް ވާތީވެ ގިނަ ދުވަސްތަކެއް ނަގާ މި އެކަހަލަ މައުލޫމާތުތައް ހޯދުމުގަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ތަހުގީގު ތެރެއިން ކުރަންޖެހޭ ކަމެއް ނޫނީ މި އެހެން ފަރާތެއްގެ މި އެއްޗެއް ނަގައިގެން އެ ކުރަންޖެހޭ ތަހުލީލު އެކަހަލަ ތަހުލީލުތަކަށް ގިނަ ދުވަސްތަކެއް ނުނަގާ ހަމަ ނިންމާލެވޭ. އެހެން ނަމަވެސް މިސާލަކަށް ރާއްޖޭން ބޭރުން ހޯދަންޖެހޭ މައުލޫމާތެއް ކަމަށް ވާނަމަ އެ ކަންތައްތަކަށް ދުވަސްތަކެއް ނަގާނެ. ދެން ފުލުހުންނަށް މިފަދަ މައްސަލައެއް ހުށަހަޅައިގެން މި މައްސަލަތައް ބަލަމުންދާއިރު އަދި ތިބޭފުޅުންގެ ބެލުމުގެ ދަށުން ވެސް އެ ވިކްޓިމްއަށް މައުލޫމާތުތައް ނުވަތަ މި ހޭލުންތެރިކުރުމަށް މަސައްކަތް ކުރާއިރު ނުވަތަ އެހީތެރިކަން ފޯރުކޮށްދޭއިރު، އެ މުއްދަތުގެ ތެރޭގަ ދެން ކޮންމެސް ވަރަކަށް ދެން މިކޮޅުން ފާހަގަކޮށްފި މުއްދަތުތަކެއް ބައެއް ފަހަރު ހޭދަވާކަމަށް. ދެން އެ މުއްދަތުގެ ތެރޭގަ މިހެން އުޅޭ އުޅުމުގައި އެފަދަ އުނދަގޫތަކެއް ކުރިމަތި ވެއްޖެނަމަ ކޮބައިތޯ އަމަލު ކުރަންވީ ގޮތަކީ އަދި މި އެގޮތަށް ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރެވޭތޯ މައްސަލަތައް ބަލަން ފެށީމަ ވަކިން ބޮޑަށް އުނދަގޫ ކުރާ އެކަހަލަ ކަންކަމުގަ ބިރުދެއްކުމުގެ ކަންތައްތައް އިތުރުވާކަން؟ އަނެއް އެ މުއްދަތުގެ ތެރޭގަ ވެސް އެފަދަ ކަމެއް ހަމަ ހިނގައިގެން ގޮސްފާނެ އިނގޭތޯ ވިކްޓިމުން. އެކަމަށް އޭގެ ކުރީގަ އަޅުގަނޑުމެންވެސް ހަމަ އަނެއް ސެޝަންސްތަކެއް ނެގި އަޅުގަނޑުމެން ހަމަ އެ މީހަކަށް ހުންނާނެ މި ޚިޔާލު ދެވޭނެ ހަމަ ވަރަށް ބޮޑަށް ކިހިނެއްތޯ ދެން ކަންތައްތައް ކުރަންވީ. މިސާލަކަށް ބޭރަށް އެކަނި ނުދިޔުމާ، މި ކިހިނެއްތޯ ދެން މި އަނެއް ފޯން އެހެންނޫނީ އިންޓަރނެޓް ބޭނުން ކުރުމުގަ ޕާސްވޯޑް ބަދަލު ކުރުމާ މިކަހަލަ ހުރިހާ ކަމެއް، ހުރިހާ އެކަ ނަގަންވީ ޕްރިކޯޝަންސްތަކެއް ނެގުމުގަ އަޅުގަނޑުމެން ހަމަ އެ ގައިޑެންސް ދޭނެ އިނގޭތޯ. ދެން އެގޮތަށް ހަމަ މި ޚިޔާލު ދެވި އަޅުގަނޑުމެން ހަމަ ދިގު މުއްދަތަކަށް އަނެއްކާވެސް މޮނިޓަރ ކުރެވޭނެ ހަމަ މައްސަލަ ނިމެންދެންހެން. ދެން އަޅުމެން ހަމަ މިކަހަލަ މައުޟޫއެއް ވީމަ ވަރަށް ދިގުކޮށް ވެސް ވާހަކަ ދެއްކިދާނެ. މި މައިގަނޑު ގޮތެއްގަ އެހެންނަމަވެސް ހަމަ އެއްކަހަލަ ކަންތައްތަކެއް މި އުޅެނީ. ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ތިބޭފުޅުން މިފަދަ މައްސަލަތަކުގަ މި ވިކްޓިމްއަކަށްވާ ފަރާތްތަކަށް ނުވަތަ މި އާއްމުކޮށް ހަމަ މުޅި މުޖުތަމަޢަށް ވެސް ދޭން ބޭނުންވާ މެސެޖަކީ؟ ސައިބަ ކްރައިމަކީ މިހާރު ހަމަ މި ކޮމަން ހަމަ ކަމެއް މި މުޖުތަމަޢުގަ ނޫނީ ރާއްޖޭގަވެސް. އެހެންވީމަ މި ސައިބަ ކްރައިމް ނޫނީ ބްލެކްމެއިލް މިފަދަ ކަމެއް ދިމާވެދާނެ ހަމަ ކޮންމެ މީހަކަށް ވެސް، ހަމަ ކޮންމެ އުމުރު ފުރާގެ މީހަކަށް ވެސް. އެހެންވީމަ ޕެނިކް ނުވެ ހަމަ މި ޕޮލިސްއަށް މައްސަލަ ހުށަހަޅަންވީ. ދެން ހުށަހަޅާއިރު ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ މި ބްލެކްމެއިލް ކުރާ މި އައިޑީގެ މައުލޫމާތުތައް ބެހެއްޓުން ނޫނީ ބްލެކްމެއިލް ކުރުމަށްޓަކާ އެ ބޭނުންކުރި އެ ޗެޓް ލޮގްތައް އެފަދަ މި އެއްވެސް ކަހަލަ ހެއްކެއް ނައްތާ ނުލާ ފުލުހުންނާ ހަމަޔަށް އައުން އެއީ ވަރަށް މުހިންމު ކަމެއް. އޭރުން ފުލުހުންނަށް އަވަހަށް އެ މައްސަލާގެ ކުރިއަށް ދެވޭނެ. ދެން ބްލެކްމެއިލް މައްސަލައެއް ނޫނީ ސައިބަ ކްރައިމް މައްސަލައެއް ހުށަހަޅަން ބޭނުންވާ ކަމުގަ ނަމަ، އިކޮނޮމިކް ކްރައިމް ޑިޕާޓްމަންޓްގެ ފޯން ނަންބަރު 9700048އަކަށް ހަމަ ގުޅާލީމަ އަޅުގަނޑުމެން ރެސްޕޮންޑް ކުރާނެ. މި އަޅުގަނޑު ދަންނަވާލަން އޮތީ ހަމަ މި ހަމަ ވިދާޅުހެން ހަމަ ވަރަށް އާއްމުވެފައިވާ މި ކްރައިމެއް އިނގޭތޯ. މި ހަމަ މީހުން އަސްލު ވަރަށް ބޮޑަށް ޖެހިލުންވޭ އިނގޭތޯ މި ކަންތައްތައް ހުށަހެޅުމުގަޔާ މި ހުށަހެޅުމަށް އަދި ރިޕޯޓް ކުރުމަށް ހަމަ ވަރަށް ބޮޑަށް ޖެހިލުންވޭ. އެކަމަކުވެސް އަނެއް ކުރިއަށް އަންނާށޭ އިނގޭތޯ، ކުރިއަށް ވަޑައިގަންނަވާށޭ، ހަމަ އަޅުގަނޑުމެންނަށް ރިޕޯޓް ކުރައްވާށޭ. އޭރުންނޭ އަޅުގަނޑުމެންނަށް ވެދެވެން އޮތް އެހީއެއް ވެދެވޭނީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ ޑިޕާޓްމަންޓް ހަމަ އަނެއް ވިކްޓިމް ސަޕޯޓުން ހަމަ މި އަނެއް ވެދެވެން އޮތް ހަމަ އެހީއެއް އަޅުގަނޑުމެން އަނެއް ކޮށްދޭނެ އިނގޭތޯ. އެ އަޅުގަނޑުމެންގެ ގުޅޭ ނަންބަރަކީ 9770640 އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް އަޅުމެން ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްދެއްވި މައުލޫމާތަށްޓަކައި. އަދި ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ ހަމަ ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ސައިބަ ކްރައިމާ އަދި ހަމަ އެހެންމެ ބްލެކްމެއިލް ކުރުމުގެ މި ފަދަ މައްސަލަތަކާ އަދި މިކަމާ ގުޅިގެން މި ފުލުހުން މި ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ޖުމްލަ ގޮތެއްގަ ލިބިގެންދިޔަ ކަމުގެ އުއްމީދުގަ މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.